อ้าว ณ บัดนี้หันเข้ามาฟังแลนิทานธรรมซ้ำเติม ให้มันซึมอยู่เรื่อยคือน้ำบ่อเลิง ฮ้ายอย่าฟ้าวติ ดีอย่าฟ้าวย่อง อดสะลองซิมส้มบักนาวสีหวานเวอ เพิ่นว่าต้นมันหากส้มต่างกัน มันหากแซ่บต่างกันน้อ คุณพ่อคุณแม่ เทศนาสามธรรมาสน์ขึ้นไป ย่อมมีการสมมุติสมัญญาฉันทานุมัติซึ่งกันและกัน ก่อนสิเทศน์ก็สิขอแนะนำครูบาอาจารย์ผู้ขึ้นสู่หอธรรมาสน์ ว่าเดินทางมาจากไส ชื่อเสียงเรียงนามว่าจั่งใด เพื่อให้ง่ายแก่ครูบาอาจารย์ผู้เทศน์ ให้ญาติโยมได้ฟังได้เข้าใจในตำแหน่งหน้าที่ที่เพิ่นแสดง สำหรับพระคุณเจ้าสถิต ณ ธรรมาสน์กลางเด้อ โยมพ่อโยมแม่ เดี๋ยวขึ้นมาก็สิเห็นองค์ที่อายุเหลือหน่อยกว่าหมู่นี่ล่ะเนาะ พระอาจารย์ทองคำ กตปุญโญ หลวงพ่อทองคำ วัดพันธุเวศ บ้านโคกจักจั่น ตำบลบุ่ง อำเภอเมือง จังหวัดอำนาจเจริญเด้อ โยมพ่อโยมแม่ อาจารย์ทองคำ หรือหลวงปู่ทองคำ ปริวรรตกันไป ธรรมาสน์ซ้ายมือสุดอาตมาภาพ ขวามือโยมพ่อโยมแม่ ผู้เพิ่นผู้ดีกว่าหมู่นี่ล่ะ ท่านพระอธิการสายัณ วิสารโท สมภารเจ้าอาวาสวัดบ้านห้วยหวาย ตำบลค่อนสาย อำเภอตระการพืชผล จังหวัดอุบลราชธานีเด้อ โยมพ่อโยมแม่ เดินทางจากอุบลราชธานี สำหรับอาตมาภาพผู้ปรารภนำออกตนญาติโยม พระครูสังฆรักษ์มงคลชัย มังคลชโย เจ้าอาวาสวัดประชาสามัคคี บ้านคำน้อย ตำบลโนนหนามแทง อำเภอเมือง จังหวัดอำนาจเจริญ มีจังหวัดเดียวล่ะเจริญกว่าหมู่ในประเทศไทยนี่ใหญ่ จังหวัดกาฬสินธุ์ สกลนคร นครพนมก็บ่เจริญ เจริญแต่อำนาจเจริญ มื้อนี้เทศน์ในนิทานธรรมะ นำมาฝากมาต้อนออกตนญาติโยม ชาวบ้านแจ่นแลนของเฮามาฉลองในกองบุญกองกุศล ขอเสนอในนิทานธรรมะ ดวงวิญญาณของแม่ ตายแล้วขอกินข้าวแจก นำมาฝากมาต้อนออกตนญาติโยมพ่อใหญ่แม่ใหญ่ เรื่องดวงวิญญาณของแม่นี่มีสามตัวละคร มีครอบครัวหนึ่ง มีแม่ใหญ่จันทีเป็นแม่หม้าย ผัวตายหนีจากเลี้ยงลูกเลี้ยงเต้าทนท้อพ่อบ่มี ได้ลูกสองคน คนแรกเป็นผู้ชายชื่อว่าโสรตะ คนปลายเป็นผู้หญิงชื่อว่ามัทนี เลี้ยงลูกเลี้ยงเต้าส่งลูกชายเรียนกะสมอกสมใจผู้เป็นแม่ ขายไฮ่ขายนาเรียน ลูกชายก็ได้เป็น ผอ. โรงเรียน โยมพ่อโยมแม่ ได้ดิบได้ดีแก่วงศ์ตระกูล ได้แต่งการแต่งงาน ย้ายครอบย้ายครัวไปอยู่ต่างจังหวัดต่างหมู่บ้าน ส่วนลูกสาวหล้ามัทนีก็เลี้ยงแม่ ยายจันทีเป็นเบาหวาน โยมพ่อโยมแม่ โรคชราแน่ เบาหวานแน่ ความดันแน่ เบาหวานขึ้นตา ก็เลยเฮ็ดให้ตาบอดซะเด้บัดนี้ ตาบอดยามเฒ่าบ่มีแล้วบ่อนดี บัดนี้ก็สิได้ขอสมมุติสมัญญาฉันทานุมัติซึ่งกันและกัน สำหรับหน้าที่ของแม่ใหญ่จันทีแม่หม้ายตาบอด ก็สิมอบให้ท่านพระอาจารย์ทองคำ กตปุญโญ ผู้สถิต ณ ธรรมาสน์กลางนี่ล่ะ โยมพ่อโยมแม่ ให้เพิ่นเป็นแม่หม้ายตาบอดเด้อ มีบ่แม่หม้ายนั่งทางใต้บ้านแจ่นแลนเฮาเนี่ย หลายโพด เพราะว่าเสียกันเด้อซั้นเด้อ ให้เพิ่นเป็นแม่หม้าย สำหรับลูกชายกก ลูกชายต้นของแม่ใหญ่จันที มีชื่อว่าโสรตะ เป็น ผอ. โรงเรียน ก็สิมอบให้ท่านพระอธิการสายัณ วิสารโท ให้เพิ่นรับหน้าที่เป็นลูกชายกก ให้เพิ่นเป็นพระเอกในมื้อนี้ อาตมาภาพพระครูสังฆรักษ์มงคลชัย ก็สิรับหน้าที่ของลูกสาวหล้ามัทนี ผู้เอาผัวมาเลี้ยงแม่ เลี้ยงแม่ตาบอดใหญ่ แต่ตั้งแต่เลี้ยงตาดีก็ยากแล้ว บัดเลี้ยงตาบอดมันสิยากส่ำใด เอาลองฟังเบิ่งในนิทาน เพื่อไม่เป็นการเสียเวลา ตัสมาสาธโว เพราะเหตุนั้นขอเรียนเชิญเจริญพรญาติโยมทั้งหลาย สดับรับฟังหน้าที่ของคุณแม่จันที ซึ่งรับแล้วซึ่งหลวงพ่อพระอาจารย์ทองคำ จะได้อารัมภบทพจนคาถาในทำนองสารพันยะ สืบต่อไป กราบขออาราธนานิมนต์ครับ โย ลั่นฆ้องลัดข้อยเด้อพ่อเด้อทางพุ้น หาโยมแม่เจ้าภาพแถมสมภารก็สิแบ่งเจ้าดอก บัดนี้ละ นั่งมาตุสุขัตตาจาโน จังดังผู้เลิศโลก นบนอบธรรมเพิ่นกล่าวแล้ว อันแล้วเอิ้นว่าพระสงฆ์ เอกประสงค์ขันเลิศลาง นางนออาริยา ขอย่อมือคารวะต่อพระไตรดอกสามแก้ว เมื่อนี้มงคลแล้ว มหาชัยกันมือแม่ละมวลมิตรใหม่มาดมุ่ง ได้มาเข้าดอกความเหงา จังว่าเจ้าภาพทาน ได้สร้างก่อกองบุญ ศาลาตูนทางทาน จังแม่นใจนอนกาล มีศรัทธาหนักแน่น บ่ก่อนเกิน คันไว้วันเป็นอัศจรรย์ จังว่าพี่ดอกแลน้อง กลับมาพร้อมดอกความมูล ก้อยดีเลิศรวน นั่นเป็นส่วนทางกุศล เกิดเป็นผลมาสาในปอกคุณ คุณคำ บุญที่ทำวันนี้ บารมีเอ้ย ก็ให้แผ่เด้อพ่อเด้อ เด้อแม่เด้อ ละ ละว่าสาธุ สาธุ สาธุเด้อ ละโยมพ่อเอ๋ย คันเจ้าตายไปแล้ว คันเจ้ายังบ่พ้นได้ตกทุกข์ทรมาน ขอให้บุญบันดาล สู่สวรรค์ดอกเมืองแก้ว คันเจ้ามีสุขแล้ว ให้เป็นอยู่ที่สุขยิ่งเด้อพ่อเด้อ สวรรค์โลกนั้นมีจริง ขอจงเอากันอยู่ผู้ละให้เลิกเลิกเจอมาดูละละนาละ ศรัทธาอยู่เด้อ เด้อ สามาตาปามนัด บัดนี้อาตมาภาพเจิญหน้าที่ของแม่จันที ซึ่งมีลูกชายมีนามว่าโสรตะ แต่ว่าแต่งงานมีครอบครัวอยู่แห่งอื่น ส่วนบุตรสาวมัทนีแม่จันที สามีได้ตายจากเลี้ยงรักจนเติบใหญ่ เอกทิวสังอยู่มา ณ วันหนึ่งจึงเรียกลูกสาวมัทนีเข้ามาสู่ที่ใกล้ จึงเผยความในใจออกไปว่า มา มาหล้ามัทนีเอ้ย มาหาแม่ ยามนี้แม่เฒ่าหากแก่ หากินหยังก็บ่ได้ ขอให้เจ้านั้นคิดดู อดสาสู้อดสาค้ำ ซ้ำมารดานั้นตายจาก ยากปานใดก็ให้สู้ อย่าได้ถิ่มปล่อยวางเด้ออีหล้ามัทนีเอ้ย เฮ็ดหยังอยู่อีหล้า คือบ่หาข้าวเช้าให้แม่กินนะอีหล้ามัทนี บ่แม่นเพิ่นสิเพลละบ่อีหล้า บัดนี้ นะ ลำพรแต่นจมลงแล้ว จารย์ทองคำ ได้เทศน์โปรดอาตมาสิตอนสอน มาฟังถ้อยบ่อนแถลง นะ เทศน์มื้อนี้ออกกลางการให้แจ้งแจ้ง ชี้แจงบ่อนมันคำเอิ้นว่าการแสดงธรรมโปรดประชาชาวบ้าน เป็นการรณรงค์ไว้ อีสานเสียงให้เฮืองฮุ่ง วรรณกรรมที่ร่ำสูง ไทยข้าวเหนียวปั้นเจียมนะ รักษาไว้บ่ให้สูญนะ โยมอาจถามกันวุ่นองค์ความเทศน์นี่คือไผ แนวได้ยินแต่ทางเสียง ภาพบ่มีมาเผยแผ่จากองค์ข่าวองค์แล สูงพร้อมวันตำพูดแต่ปาก ฝากแต่คำกระจายเสียงส่งใส่เขื่อนเสียงความเว้าคะแนนนำนะ รายการนี้นะ ขอเตือนย้ำท่านเจ้าภาพ เพิ่นนั้นมีศรัทธา นิมนต์มาให้โยมฟังมาแผ่เผยแก่ฝูงเจ้า เอาคณะสามัคคีเสียงธรรมนี่ละเจ้ามาแสดงประการเป่านำเรื่องเล่าประยุกต์แล นำมาตอนฝากกะโยมนะ ซึ่งเจ้าภาพ ซึ่งกระดังตึงตึงดูญาติมิตรกะมาหลาย นาสรรเสริญ นาเยินยอ ยังมหันต์ อันนั้นเตื้อถือว่าเป็นคนรู้วรรณกรรมที่งามเงิน ที่เพิ่นภาค เพิ่นเพียรนำมาตอน พวกพี่น้องสมควรยอง เพิ่นอีหลีนะ ฉันผู้เทศน์ขันอยู่นี่มีนามว่าพระครูสังฆรักษ์มงคลชัย ให้เจิญจำเอาไว้ ถ้าหากพอใส่ได้หรือถูกอกถูกใจมีงานนา เชิญติดต่อเด้อโยมแม่ เด้อโยมพ่อ นิมนต์ติดต่อได้สิมาให้บ่พลาดฟังนะ ซึ่งคณะก็ได้ตั้งมีนามว่าสามัคคี และก็มีเสียงธรรมตอนลงน้ำท่าหาย บรรณาใจความมาเพียงนี้ ขอเศร้าที่บาทนี้โง่เขาทองเหลือง ตอนนี้ทั่วสีเหลือง ประกบเกียร์เหยียบเร่ง เสียงกระเหิม ทั่วอีสานสั่นดอกน้ำนาสา ธุ แต่ว่าก่อนแรกก็ได้ 20 บาทแล้ว จะแม่นดีเนาะอีพอ เอามาเอาของตอนนะเด้อนี่เด้อ อนุสนธิง คเตตวา ธัมมัง เทเสนโต นวโร โอกาสอันดับต่อแต่นี้เป็นต้นไป อาตมาภาพจะได้ดำเนินหน้าที่ของสาวมัทนี เป็นบุตรสาวของคุณแม่จันทีผู้ตาบอดสืบต่อไป ใจความว่า สาธิตาปณะ ฝ่ายว่ามัทนีผู้บุตรสาวฟังเรื่องราวของมารดาผู้ตาบอด เรียกหาตัวเองในกำลังเวลาพักผ่อนอยู่ในบ้าน เช่นนั้นจึงได้เกิดอาการไม่พอใจ จะได้ออกเอ่ยเผยวาจาต่อผู้เป็นมารดาของตนออกไปว่า แม่เอ้ย แม่เจ้านั้นเป็นคนเฒ่าใจเบาเคียดกะง่าย ยามลูกจ่มลูกฮ้ายกะเฮไห้เข้าใส่ฝา ตาทั้งสองขวาซ้ายกะมืดมิดดำปิด เกิดเป็นวันมีแต่คิดอดีตหลังแต่คาวครั้ง สั่งบ่ตายให้มันแล้วดูไปโดนยากคนอื่นตอละแม่ สร้างภาระยากยุ่งลุงป้ากะบ่มี เฒ่าบอดเฒ่ามืดเฒ่ามิด ถ้าบ่ฮู้จักยามกลางเว็น บ่ฮู้จักยามกลางคืน เอิ้นหาลูกหาเต้า เอิ้นค่อยๆ เอิ้นเทื่อหนึ่งเทื่อเดียว ลูกเต้าก็ได้ยิน ตัวสิเอิ้นหยังดังกะด้อกะเดื้อแท้ เฮือนหลังเดียวกันตัวยะนี่ อีหล่ามัทนีเอ้ย แม่เอิ้นใส่เจ้า แม่หิวข้าวเช้าทันใดอีหล่า แม่บ่เลยเห็นเจ้า แม่ก็เอิ้นดังซะแต่ลูกหล่า ลูกคำหาข้าวให้แม่กินในลูกหล่า ลูกคำมัทนีเอ้ย อันเว้าจั่งเว้า เจ้าเอิ้นใส่ลูกใส่เต้านี่ เจ้าอยากข้าวอยากน้ำซั่นบ่แม่ มันก็อยากตั๊วอีหล่า แม่หากินบ่ได้เด้อีหล่า คือบ่หามาให้แม่กินแน่ เฮ็ด พากันเฮ็ดหยังอยู่อีหล่า อันแม่ ข้อยคือจั่งป่นปลาไว้ตั้งแต่เช้าพู้น ข้อยลวกผักตำแจ่วไว้ในตู้กับข้าว เจ้าอยาก เจ้าคือบ่ย่างไปเปิดกินซั่นเด้ เจ้าสิยากลูกยากเต้าเฮ็ดหยังล่ะแม่ อีหล่ามัทนีเอ้ย อันแม่ไปยากมายาก แม่ก็เอิ้นใส่เจ้าหามาให้กินตั๊วอีหล่า ยกมาให้แม่กินซะอีหล่า จะว่าตู้กับข้าวเสีย แม่ไปเอามากินบ่ได้ลูกหล่า ลูกคำเอ้ย เอาตู้กับข้าวมันก็อยู่ข้างตู้เย็นในครัวหั่นตั๊ว ย่างตั้งแต่นี่ไปหาครัวมันสิพอล้มพอตายบ่ซั่นเด้ยะนี่ อีหล่า แม่ย้านแม่ล้มลูกหล่า มัทนีไปยกมาให้แม่กินโลดนะอีหล่า ลูกหล่า ลูกคำเอ้ย อันแม่ บอดก็คือจั่งบอดแต่ตาตั๊วล่ะ อันแขนขานั่นมีบ่ มันก็แม่นอยู่บอดแต่ตา แขนขาแม่ก็ยังอยู่ครบล่ะอีหล่าเอ้ย แต่แม่ย้านแม่ล้ม แม่ไปยากมายากลูกหล่า ลูกคำ คำก็ว่าตาบอด สองคำก็ว่าตาบอด คันฮู้จักว่าเจ้าของตาบอด คือบ่ฟ้าวล้มฟ้าวตาย อยู่ให้มันหนักเฮือนหนักซานเฮ็ดหยัง ตั้งแต่ย่างตั้งแต่นี่ไปหาครัวไปหากินข้าวส่ำนี่ มันก็สิไปบ่ได้ซั่นบ่ยะนี่ เจ้าคือสิยากลูกยากเต้าสู่อันสู่แนวแล้ว ตั้งแต่หาอันสู่อยากสู่กินป่นปลาไว้ให้นั่นก็เป็นจั่งบุญจั่งคุณละตั๊ว ไปย่างไปเปิดกิน อย่าสิยากลูกยากเต้าปานนั้น กำลังนอนเบิ่งโทรทัศน์อยู่นี่ ล่ะคำเอ้ย เจ้าว่าจั่งซั่น แม่นี่ตาบอดแหว่งบ่เห็นหงทางใด ให้เจ้าเพียรมารดาอย่าปล่อยไล่หนีห่าง เขาจะวางมาลาถิ่ม ความตายก็ใกล้หมอตั๊วอีหล่ามัทนีเอ้ย อันคันพ่อเจ้าบ่มาบอดเมียน คงสิได้ซอยดูลูกหล่าลูกคำเอ้ย อดสาเลี้ยงแม่ไปจักบางจักคราวให้ลูกหล่า แม่บ่ยอมโดนดอกอีหล่ามัทนี สิอยู่โดนหรือช้า คนชรามันหากเว้ายาก ปากแล้วแล้วนี่คุยอ้างว่าเจ้าของเกิดโดนซื่อๆดอก เฒ่าจินจิก เฒ่าจอนจอก เฒ่ากอกซอก เฒ่ากอซอ เฒ่าคอตั้ง เฒ่าสะลานั่ง เฒ่ามาล้มพุ่มพุก เฒ่าตาบอด คำกะบอด เฒ่าเข้าบอด แต่ลุงเจ้าใหญ่มาเถียงกูสอดสอดอยู่นี่ สบายดีกะดอกกะเดี้ย ฮู้จักสิกูบีบคอมันตาย มันมาเกิดมาห่วมกูดอก เอา ตะกี้เจ้าว่าบอดเด้ล่ะ ตะกี้เจ้าไปได้มาได้ ไปวัดไปวา ไปจังหันจังเพล มันบ่ได้ยากลูกยากเต้า ปาเจ้าของตาบอดละมันยากลูกยากเต้าบ่ ให้ลูกให้เต้าจมขี้จมเยี่ยวอยู่นี่ คิดเบิ่งแหน่เป็นหยัง เฮ้ย สิยากปานใด บ่จุกไปลามคืองัวคือควาย ตัวหากินอยู่ที่นั่นหม่องเก่านี่ตั๊ว ถ้ามันสิบ่ยากจั่งใด๋เลี้ยงผู้เฒ่า ยามมื้อเช้ากะจ่มแฮง ยามมื้อแลงกะจ่มค่อย ถ้าบ่พอด้ามพอดี จ่มจั่งซั่นจ่มจั่งซี้ นึ่งข้าวนึ่งน้ำ เฮ็ดแนวอยากแนวกินก็บ่เคยถืกปาก บ่เคยถืกใจเพิ่นจักเทื่อตั๊ว คันลูกเต้านึ่งข้าวอ่อนกะติว่ามันอ่อนมันติดแข้วกูพะนะ อ่อนสิบ่อ่อนตัวนี้ซ่างเว้า คันลางมื้อเฮานึ่งข้าวแข็งกะว่ากูหยำบ่ได้ ผิดอีกละบาดนี่ แข็งก็สิบ่แข็ง แต่เนาะแม่ใหญ่เจ้าว่าบ่ เซาแหน่ เซาแหน่ บัดไม้แก่นคูนแข็งๆ คือหยำได้ ซั่งบ่คาคอมันตายได้กะไคตั๊ว หยำมื้อละสามครกสี่ครกก็บ่ค่ำ นี่ล่ะ บัดข้าวลูกเต้านึ่งอ่อนปานใดกะว่ามันแข็ง มันแข็ง เฮ้ย เจ้าผีปอบ สิเป็นบาปเป็นกรรมเด้อหล่ามัทนีเอ้ย เว้าม่วนๆกับแม่ได้จักคำบ่ เช้ามาแจ้งมาฮุ่งมาก็บอกให้แต่แม่ล้มแม่ตาย ยามแม่ตายปฏิหายงากๆนำเด้อล่ะ บ่มีทางดอก คันเจ้าตายข้อยสิจ้างหมอลำซิ่งงาน 3 คืนพุ้น บ่มีบุญมีคุณอิหยังดอกเจ้าหั่นน่ะ อยู่หนักเฮือนหนักซานเป็นภาระของลูกของเต้า เฮ้ย คันลูกเต้าตำแจ่วก็คือกันตั๊ว ตินั่นตินี่ ติว่ามันเผ็ดพะนะ บักพริกปานใดมันสิบ่เผ็ดจ้ะนี่ ปูนซะแตกปากมันน่ะ มันเผ็ด ฮู้จักบ่ บอกว่าให้เซาเคี้ยว เซาเคี้ยว หมากมันแฮงแพง ฮู้จักบ่ ตอนนี้หมากมันแพง หมากมันแพง ข้อยบอกว่าให้เจ้าเซาเคี้ยว เซาเคี้ยว สิเซาเฮ็ดหยัง เงินผู้เฒ่ากูก็ได้อยู่ ก็สิเคี้ยวไปฮอดมื้อกูตายพุ้นตั๊ว อ้าว เงินผู้เฒ่าเจ้าก็สิซื้อตั้งแต่หมากเจ้าหั่นบ่ยะนี่ เจ้าบ่คิดว่าสิซื้ออันชูรสน้ำปลาแน่บ่ เงินคนพิการหมู่นั้นมึงก็เอาไปหมดนั่นตั๊ว กูบ่เห็นจักบาทนำมึงตั๊ว มันก็ซื้อชูรสน้ำปลาคือเก่าหั่นตั๊ว บัดนี้ละ ยายสละเฒ่า ยายสละเฒ่า ลูกสาวเก่าเป็นหนาวหนาวกันอ่อนละอ่อนละ สะอ่อนอ่อนเลยทาย เพิ่นลาว่าทุกข์ยากไร้ละ อาการครบ 32 ตาเมียวง หูมีฟังกัน ปากดังนั้นมีไว้ละ แนวใดได้เอ้ย บ่เคียงฮอดละ ยังพอตูนไปตามบ้างละ เดี๋ยวนี้มองบ่เห็นทาง มีแต่มืดแปดด้านละ รถแสนละอันอังบ่เซา มัจจานีเอ้ย อีนางลาละ ขาของแม่กะแม่นเจ้า ตาของแม่เอ้ย กะแม่นเจ้าละ อีกล่างแม่หมดเคียงกาย เพิ่งอาศัยเจ้าคนเดียว จะเที่ยวเกเรเด้อ แม่เมียมือ ก็จริงนาละ แม่มีแขนมีขา อันนั้นละก็จริงอยู่ ละลูกแม่เอ้ย แต่แล้วพระนั้นเบิ่งดู คือสองตาเท่านั้นล่ะ แม่ละเว้ย ได้ซ้ำบ่มี โอ้ย ยามสิลุกจากเตียงล่ะ อาศัยเพิ่งเอามือ กำ ตำเสาเฮือน พ้องเตะของ โอ้ย คันเหยียบกันเอ้ย แม่เตะเจ้า ละแนวว่าตาบ่เห็นเนี่ย อย่าสัวเสีย หายแม่ โอ้ย คันกายานับมือแก่ เพียงบ่แข็งแรงหมอเฒ่า ยามกินข้าวแม่คอยข้าว ถ้วยใดปน ถ้วยใดแจ่วให้จับมือ คันแม่จำ จะทำเคียดนั้นใจส่วนละ บุญเจ้ามี เพียงมารดาละ ให้ซอยสัวถนอมไว้ละ ว่าแล้วยายก็เลยให้ละ สงสารตัวบ่คือเพิ่นละ โอ้ย มีค่าบ่อาจเดินละ เมียตาดูบ่ได้จอง เวลามอง สังมองสันดอกนา ศรัทธา โอ้ เอ้ย เด้อ เด้อ เห็นเด้อ ข้อหลังพุ่นย่ามตาดี บ่ยากใหญ่ สิไปไสมาไส คือบ่เดือดบ่ฮ้อน เพิ่นพาหาวกะชื่นใจ เดือดเฮ็ดบ่ได้ บ้านเพิ่นม่วนโตพันสุข บ้านเพิ่นสุขโตพันเหงา เงาลาบ่มีแล้ว จักว่ากรรมหยังแล้ว เวรหยังเด้มานำไล่ พ่อใหญ่แม่ใหญ่เอ้ย เลี้ยงลูกมาจนใหญ่แก่กล้า คนเฒ่าพันเล่าลืม มีลูกก็ส่ำบ่มีล่ะ พ่อใหญ่แม่ใหญ่ จะแม่นกรรมแม่นเวรหยังข้อยดอก ซะลำบากลำบนแท้น้อ พ่อเฒ่าหำไว้ พ่อเฒ่าหำ จะไปอยู่ไสน้อเฒ่า มาข้อยไปนำเฒ่า ข้อยลำบากลำบนเฒ่าเอ้ย เฒ่า เฒ่าเอ้ย เฒ่า คึดฮอดหลายบ่อีพ่อน่ะ คึดฮอดหลายบ่ คือจ่มหากันดีแท้ อันแม่ก็คึดฮอดตัวอีหล่าเอ้ย เคยลำบากลำบนอยู่นำกัน ยามลาวตายไปแม่ก็คึดฮอดพ่อเจ้าตัวอีหล่า คันว่าคึดฮอดกันหลายก็ฟ้าวตายไปนำกันซะติ ตนข้อยสิชื่นใจตั๊ว จ่มหากันยามมื้อเช้าก็จ่ม ยามมื้อแลงก็จ่ม จ่มจั่งซั้นจ่มจั่งซี้ คันว่าเจ้าของดีคือบ่ตายไปดี พ่อผู้ลาวดีขึ้นมาแน่ เสียใจ กูบ่ตาย กูบ่ตาย เป็นหยังคือบ่ตาย กูบ่ตาย อยู่ขวางมึงอยู่นี่ล่ะ ป๊าด ตั้งแต่นี้ก็ยากพอแฮงล่ะ สิมาอยู่ขวางลูกขวางเต้าอยู่นี่ เฮ้ย จะแม่นยากแต่นำแม่ตาบอดนี่ล่ะ บ่ได้เวียกได้งานอิหยังเจ้า เอาจั่งซี้ข้อยว่าหั่นน่ะ เอาจั่งใดล่ะ เว้ามา ข้อยนั่นบ่อยากเลี้ยงเจ้า ข้อยว่าข้อยสิเอาเจ้าไปอยู่นำบักโสรตะนั่น เจ้าสิไปบ่ บักครูใหญ่นั่น เจ้าสิไปบ่ เอ้า แม่ก็หวังเพิ่งเจ้าลูกสาวหลาย แม่ผู้เดียวนี่ตัวอีหล่า สิเอาแม่ไปอยู่นำอ้ายจั่งใด เจ้าเขาอยู่ไปอยู่ไสบ้านใดเมืองใดล่ะบัดนี้ ขายไฮ่ขายนา ส่งเขาร่ำเขาเรียน เขาได้เป็นครูเป็นคัน เป็นฮอด ผอ.โรงเรียนพู้นน่ะ บัดอ้ายได้นาสองท่งสามท่ง บัดข้อยผู้เลี้ยงเจ้าบ่ได้นาจักท่งเด้อ ข้อยสิบอกไว้ก่อนโลดเด้อ โอ้ย แม่ก็เฮ็ดตามพ่อเจ้าบอกไว้ตัวอีหล่า ส่งอ้ายเรียนก็ได้ แม่ก็บ่ขายเบิดตัวล่ะ มันก็ยังอยู่ตัว มันยังจักท่งล่ะนาเจ้าหั่น ยังอยู่ท่งหนึ่ง 16 ไร่พู้นตัวอีหล่า 16 ไร่ เออ อันนาโคกหินแห่หั่นบ่แม่ นั่นล่ะ ก็ยามแม่แบ่งแม่ปันให้แล้วก็ปรับปรุงเอาซั่นตัว เฮ็ดนาดีปานแก่พุ่นแก่ฝอย แต่ก็งามปานหยังพู้นตัว อันหมายความว่าอ้ายมันได้ไปแล้วนา เจ้าสิบ่ให้มันอีก เออ อันนา 16 ไร่หม่องนี้ เจ้าสิให้ข้อยแต่เพียงผู้เดียว ว่าข้อยเป็นผู้เลี้ยงเจ้าแม่นบ่แม่ จั่งซั่นตัวอีลูกสาวหล่า แม่เลี้ยงแม่ดีกะด้อ แม่ก็สิให้เจ้าผู้เดียวนี่ตัว เฮือนหลังงามๆ แม่ก็สิให้ยกให้เบิดนี่ ปาด เฮือนหลังนี้ก็สิให้บ่แม่ ให้เบิดล่ะ แม่ตายไปแม่เอาไปนำดอกเฮือนซานบ้านแม่ไปแต่โตเท่านั้นล่ะ โอ้ย เจ้าก็จะแม่นดีเนาะแม่เนาะ เอาจั่งซี้ ข้อยอารมณ์ดีแน่ล่ะ สิได้แท้แน่นอนตอนนา 16 ไร่หั่น เอาก็ได้ตัวเนาะ กูสิตั๋วเฮ็ดหยังเนาะ แม่ แม่ อันเจ้าอยากหยังบ่ ข้อยสิหาสู่กินบาดนี้ โอ้ย อีติ ว่ามันเป็นประสาท เว้ากลับหน้ากลับหลังอยู่ พ่อใหญ่ เอ้า แม่ใหญ่ สิได้นา อารมณ์ดีแน่จักหน่อยตอนเนาะ สิได้ 16 ไร่พู้นน่ะ เฮือนก็สิได้พะนะ อีนี่ อันใด อันมึงเฮ็ดแนวอื่นกูกินเป็นบ่อีนี่ อยากกินหยัง ต้มปลาใส่ใบขามอ่อนส้มๆ รวยๆ ต้มปลาข้าวใหญ่เฮ็ดกูกินได้เทื่อ เป็นจั่งใด ภาษาต้มปลาคอบ่ยากจักเม็ดแม่ ข้อยสิไปซื้อมาต้มให้เจ้าบ่ยากดอก อยากกินบ่ลาบงัวลาบควายบุญน่ะ แม่บ่กินดอกลาบงัวลาบควาย แม่แข้วบ่ดี แม่กินต้มปลาส้มรวยๆ สดน้ำม่อนคอแม่อีหล่า เออ อยากกินต้มปลาก็มื้ออื่นเจ้าสิต้มสู่กินเด้อแม่เด้อ อย่าตั๋วกูเด้อล่ะ เออ เจ้าก็อย่าตั๋วข้อยคือกันเด้อ นา 16 ไร่นั่น ข้อย แม่บ่ตั๋ว ตั๋วอีหล่า แม่สิมอบให้เจ้าเลย มื้อนี้ โอ้ย พุ้นมื้อวันจันทร์แม่สิพาไปเซ็นเปลี่ยนชื่อใหม่ เปลี่ยนชื่อเลย เปลี่ยนชื่อ เออ นั่นล่ะ วันจันทร์พุ้นล่ะอีหล่า จากแม่จันทีเอกพันธ์ เออ เป็นมัทนีเอกพันธ์นะจ๊ะ จ้า แม่บ่ลืมดอกลูกหล่าลูกคำ เป็นจั่งใดลุงป้าศรัทธาเอ้ย เพิ่นได้กันลองซิมเบิ่งบทประพันธ์วิญญาณแม่ฉาก ต้นอย่าหลงสนเรื่องนิทาน จั่งว่าโบราณแจ้งแห่งแท่งดูกแห่งฮู้สอด ว่าละลมบัดจอดตาบอดบัดแก่เฒ่าบ่มีแล้วบ่อนดี ยายจันทีทุกมื้อนี้ ควาว่าอยู่รอวันตาย นายสังขารนายชีวิตคิดหลายสิเป็นบ้า อยู่ต่อมาเลยเป็นไข้ตรอมใจย้อนลูกด่า น้ำตาแม่เด้อศรัทธา พวามสิใกล้บ่อนจ่อมาฟังข้อผู้ลูกชาย โสรตาผู้อ้ายเป็นเขยใหญ่ของคนรวย เพิ่นสิมีวาจาว่าไปจะใดนั้น ฉันผู้บรรยายเรื่องขอเซาลงปงหน้าที่ วิญญาณแม่ฟังให้ดี มีคติฝากตอนคำสอน เจ้าพุทธองค์ก็มี ณ โอกาสบัดนี้เทอญ มง มหานิ ขอโอกาสแห่งท่านประธานฝ่ายดอกทางสงฆ์ อีกทั้งองค์พระเถระ พระและเณรที่มาร่วมเจริญพรคุณโยมเจ้า นักเลือเป่ายาฝ่าวบน เพื่อเพิ่มพูนบุญกุศล อดทนรอต่อต่าง หวังสิได้ดังประสงค์นี้ ละคันฝนนั้นตกน้ำกะหง ไม้ในดงกะเขียวเสือ ละมีเงินล้าน มีเงินหมื่น บ่ทำทานก่อสร้างไว้ บุญนาสิได้นั้นอย่าหวัง เมื่อนี้เป็นดอกอีกครั้ง อย่าได้นั่งดอกฟังเฉย อย่าละเลยในกองบุญ สิคนนำมัวเจ้ามองมัวนะ อย่าได้มัวขันน้ำเหล้า ของอับมึนเมา ให้สมบ่เจ้าพากันนะโจ โจไว้วาสาก่อน ระวังมวลน้ำไต่ต้อง สงบใจดอกเงียบนิ่ง คันเอาไว้วาสวคลา ละโยมพ่อโยมแม่เอ๋ย คันหากว่าพวกหมู่เจ้า พากันมักสิ่งมักเจ้าเจ้า มักหาวหาวหลานสิเยาดอกทั้งก่อนละ นิทานธรรมดอกคำสอนละ ใส่จังหวะให้มันสิ่งโยมผู้ฟังธรรมเอ๋ย ฮอดหม่องอาตมาทั้งสามองค์นิเทศสิ่ง ให้สมบ่เจ้าพากันนั่งอยู่นิ่งๆ ห้ามเด้อห้ามลุก ห้ามลุก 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 ขึ้นมาอยู่เด้อโยมเด้อ ละท่องพุทโธบัดฟังไป ได้คมมาใจบัดฟังไว้ ละ มันเกินสิอดได้ ละทนบ่ไหว อยากฟ้อนสัง โอ้ยเด้อน้อง เจ้าหัวหลานละ จันสายันสิบอกให้ หาทางช่วยบัดเตือนเดีย ละคันหากว่าพวกหมู่เจ้าพากันนาอดบ่ได้ดีๆ เอาจังสิ เอาจังสิ ให้พวกหมู่เจ้าพากันนาจกเอาแบงค์ร้อย เอาแบงค์ยี่มาถวายสามอาจารย์ สิพาสิ่งดอกพายาว ก็ลองเฮ็ดคือฉันกล่าว บุญกุศลกะสิได้ พระธรรมสิ่งกะมวลละจา หลับหัวเหี่ยวนอน กะสิได้ดอกไข่สวงในดวงตา ผู้เจ็บแอว ผู้ฟันขาได้ลุกมาสิเซาลา ลาธรรมดาคนเฮานี่ละ นั่งไปโดนกะปวดเมื่อย โอ้ยเด้น้อง คันได้ลุกอยู่เรื่อยเรื่อย แถมสมภารอยู่เรื่อยเรื่อย กะคงได้ว่าผ่อนละคาย ละโยมพ่อโยมแม่เอ๋ย อย่าฟ้าวพากันเว้าดอกพื้นหาย ว่าหลานรอให้โยมจกแบงค์ร้อย แบงค์ยี่ เด้อโยมเด้อ ละคันศรัทธาบ่เกิดมี ฝากสร้างสรรค์มาดึงเทียละ อีกกับเงินอยู่ในถุงบ่หนาแน่นละ อย่าไปจกออกตามมัว ละคันสิทาน จนว่าเกลี้ยงบ่เหลืออยู่มาก และผู้เฮ็ดจั่งใดสิได้เขียว สลึงเฟืองบ่แก่นละโถ ให้โยมคิดคันกว้างกว้าง เตือกต้องเบิ่งให้มันละคักเด้อโยมเด้อ เว้าตามหลักดอกคำสอนละ พุทธองค์เพิ่นวางไว้ ศาสนาสิยาวดังละ สาธุชนละ ชาวไทยลูกหลานได้สืบเอาไว้ต่อ ละถึงยามบุญยามงาน พวกหมู่เจ้าสิเลือกท่านให้ตั้งแต่หลวงพ่อ พวกพระนมเณรน้อยน้อย ได้ฉันข้าวใบน้ำตา ละคิดเบิ่งเด้อคันมื้อหน้า มวลพระนมเณรสึกเบิด วัดใดๆ ก็เหลือเพียงตั้งแต่หลวงตา หลวงตา หลวงตา วัดละองค์ วัดละองค์ คันแลงเช้า อารามโยมสิมองเศร้า โบสถ์วิหารกะฮ้างเปล่าละน้อยโยม ศาลาใหญ่สร้างร้อยเสาละ เบิดเงินตั้ง 100 ล้าน มีตั้งแต่ขี้โกขี้เกียม กามแก่นกพิราบ นกกระจอกน้อยได้อยู่สา ละโยมพ่อโยมแม่เอ๋ย คันเจ้ากินทานสร้าง อย่าสร้างแต่ดอกทางเดียวเด้อโยมเด้อ สร้างวัตถุ สร้างคนนำสิฮุ่งเฮืองคันไปหน้า เตือนศรัทธากะยมไว้ จำใส่ใจได้คิดเทียม เมื่อนี้โอกาสมี จั่งได้จา คันบอกแจ้งแถลงเอาของ เจ้าต่อกันนาสันดอกนา ศรัทธา อยู่ โอ้ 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 โอ้ย นั่นนอ คุณโยมเอ๋ย สุรตะคือนำข้าไก่เฮือนซ่านภาคหม่องอยู่ ย้อนมีคู่ได้สืบสร้างเศรษฐีเจ้าผู้มั่งมี แต่มาอยู่กำไฟพี่บ่อึดยากแนวใด ย้อนว่าเป็นคนรวยมั่งมีเงินใช้ แนวคาใจของข้าคือมารดาผู้ตาบอด มูลมั่งหยังยังบ่ทันได้แบ่งให้ สิไปเว้ากล่าวขอเบิ่งก่อนนา ว่าแล้วโสรตะก็ได้ตระเตรียมสิ่งของลงตะกร้า ออกเดินทางกลับไปบ้านมารดาของตน ก็มี ณ กาละครั้งนั้น พ่อใหญ่แม่ใหญ่เอ๋ย มีลูกอยู่สองคน ก็เพิ่งพาอาศัยบ่ได้ โอ้ย อีหล่าผู้เลี้ยงแม่ก็จักว่าจั่งใด เทิงสับเทิงโขก หาข้าวให้แม่กินแล้วก็พาเอาเข้าบ่อนนอนปับแปบ บ่ถามไถ่ว่าแม่เจ้าเป็นจั่งใดน้อ แลงนี้ เช้านี้เป็นจั่งใดก็บ่ถามบ่ไถ่ พ่อใหญ่แม่ใหญ่เอ๋ย มื้อนี้กินแลงแล้วก็นั่งเคี้ยวหมากอยู่ดีๆ จะเป็นหน้ามืดตามัว เขาวินเวียนหายใจบ่อิ่ม พ่อใหญ่แม่ใหญ่เอ๋ย โอ้ย จะเป็นจั่งซี้เนาะ พ่อใหญ่แม่ใหญ่เอ้ย คันเป็นจั่งซี้เนาะ ข้อยสิม่อมแล้งบ่ละบาดเนี่ย โถ่ย จะเป็นจั่งซี้เนาะ ลูกเต้าก็เพิ่งพาอาศัยบ่ได้ บัดนี้ละ อนิจจังสังขารคน หัวหมอนเอ้ย ติดสาดเจือขาดสะเบือ คันก็เกิดละ บ่เหลือเขาที่ห่อมา มนุษย์ใต้ลุ่มฟ้า อาศัยเพิ่งคันผลกรรม ทั้งความดีมีทุนหลาย อายุยืนยาวยืนละ บางคนเกินหลักร้อย ซุมลูกหลานก็ได้เพิ่งสุข ซุมเลิงกันอยู่เรื่อย โดยบุญเข้าแต่เก่าหลัง เสียประสงค์เอ้ย บ่พลาดพลั้งละ คันสมดังมโนปอง ของสมบัติบริวาร เสื้อละบาทสำราญล้วน พร้อมทั้งมวล คันของใส่ละ เกษมสุขคันกายใจ บ่ฮ้อนจักเทื่อ โอ้ย ทั้งชีวิตก็ราบรื่น คือแป้งปั้นนั้นแต่งเขียน ยายจันทร์เจีย มอดเมี้ยน บ่ดุลเก่านั้นสูญหายละ ตายจริงจริงละเนาะ แล้วได้เศร้าลงบ่ถือทอง แขนทั้งสองขวาซ้าย สะบั้นทั่วเคียงกาย คงตายแน่บ่รอดเด้อ โอ้ย มัทนีลูกหล้าแม่เด้อ ถ้าแม่ลูกถ้าแม่ละ มารดาเจ้าสิสั่งลา ฟ้าวลุกมาเด้อลูกหล้าละ แม่ลาสั่งอวสานละ ความสำราญในโลกาละ ให้หลั่งมาดอกคงเจ้า แม่ขอไก่บุตรีเหงา ลาวคิงบาง ผู้หลังโก ละกำเว้นมานั้นจองหนาว โลกาไข่ละ นามาดาวิ ว่า โอ้ แม่ก็ละกาย ไม่หวนกลับ ขอลาลาไป ไม่กลับหลับเป็นผี จะยากจนเข็ญใจเหลือเมีย ดับชีวิต มอดโอยมรณา ว่าละเด้อมัทนีอีนางลาละ แม่ขอลาลูกไปก่อนละ เอิ้นลาสั่งเสียงวนวน ลมหายใจบ่ต้อง เลยตายมอย ลูกบ่มองแม่ลาเด้อ บัดนี้ย้อนหน้าที่ของลูกสาว พอรุ่งเช้าของวันใหม่ได้เตรียมอาหารไว้รอมารดา แต่ว่ายายชราผู้เป็นแม่ของตนยังไม่ตื่น เป็นอะไร ปกตินั้นมารอ จึงได้ร้องเรียกหาผู้เป็นมารดาของตนในขณะเวลาเช้าของวันนั้นออกไปว่า เฮ้ย 3 โมงเช้า 9 นาฬิกาแล้วล่ะ ใหญ่ต้มปลาคอก็เป็นที่เรียบร้อย อารมณ์ดีแน่จักหน่อยอยู่ดอก มื้อวานว่าสิได้นา 16 ไร่ แต่ว่าเฒ่าบอดนั่นบ่ทันลุกบ่ทันตื่นซั้นเด้ บัดนี้ใหญ่เอ้ย มันสินอนกินตะเว็นบ่ นี่บ่เพิ่นว่าผู้เฒ่าใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตูม มันสิถืกแม่ข่อยนี่ล่ะใหญ่ ผักอีตู่ใบเหี่ยวใบหดเลี้ยงผู้เฒ่าไว้ถ้าดมตดตด บ่ตดมันก็เหม็นเด้แม่ข่อยหั่นน่ะใหญ่ เบิ่งกันน่ะก็สิย่างไปเบิ่งเทิงบ้านนอนก่อนยาย 3 โมงแล้วบ่ทันลุกบ่ทันตื่นอยู่ จะแม่นยากแต่นำแม่ตาบอดนี่ล่ะใหญ่ หมู่เจ้าเลี้ยงแม่ยากคือข่อยบ่ เลี้ยงตาดีแท้คือแท้บ้านแท้เมืองเขาก็สิสำบายกว่านี้อยู่ดอกใหญ่ สิได้ไปเที่ยวแมคโครโลตัสนำเขาก็บ่ได้ไปจักเทื่อดอก ยากอยู่นำคนเฒ่า บ่มีไผเบิ่งไผแยงลาวหั่นละ บัดนี้นา จอกจอนแจงคณะเนื้อ ซุมกดโตสัตว์ ปีกเสียงขี้เสียกน้ำมัง เข้าไหลลงทางออกวังนอง นะ ยินนกกามันแผดฮ้องเอิ้น มวกหากินบินทะลา ลอยลมสู่บ่อนหมายประสงค์แมง พอแต่เสิงสางแจ้งอรุณโอ เป็นมื้อใหม่มัทนีฟ้าวเร็วไวรีบไปเตรียมแต่งข้าวอาหารพร้อมว่าพร้อมกันนะ ทางในใจกังหากหมุนอยู่จั้นจั้น เคียดให้แม่มารดา แม่นมันนอนตายยังสั่งเตือนสายอ่อนแท้ เลยไขมาจาเอิ้น คันจาเอิ้นเสียงเตือนเอิ้นไปใส่ แม่ แม่ ต้มแล้วเด้ปลาคอนั่น ต้มใส่ไปติ้วพุ้นเด้แม่เอ้ย อันลุกขึ้นมาซดต้มปลาคอเด้อ กินข้าวแล้วก็อาบน้ำอาบท่า อย่าสิยากอันปานนั้นลูก ห่วย สมาขอมผ้าดีแท้ละใหญ่ โอ้ย มันหน้าฮ้อนพอตายละตัวนี้ นอนจั่งใดจั่งนอนขอมผ้าอยู่ในบ่อนนอนพุ้นน่ะใหญ่ ผ้าห่มก็ดำดำ คันสิเอามือไปบายก็ขี้เดียดจะได้ใหญ่ เอาตีนเขี่ยออกโลดละ มันจั่งสิบ่เปื้อนมือข่อย อัน 3 ปีแล้วบ่ได้พ้อน้ำผ้าห่มก็ได้ใหญ่ อันแม่เจ้าคือนอนตาเหลือกแท้ละแม่ แม่ ตาก็เป็นสีเหลือกๆ โลกๆ โลกๆ คือตาปลาทูนี่ล่ะยาย คำเบิ่งคิงก็เป็นสีเย็นๆ จั่งใดดอก อันแขนขาก็คือจะมาอันอ่อนอ้วยส่วยแท้ละแม่ ห่วย บ่แม่นตายแล้วบ่ใหญ่ คือสิเป็นจั่งซี้ แม่ คือบ่หันใจล่ะยาย ห่วย คันคนบ่หันใจก็สิมีแต่คนตายเท่านั้นแหล้ว เขาสิเป็นจั่งซี้แม่ เรียบร้อย ใหญ่เอ้ย พี่น้องบ้านจันแลน คักเลยบาดนี้ ชัดเจนเลย ตายแล้ว แม่ข่อยตายแล้วบาดใหญ่เอ้ย พี่น้อง โอ้ย บ่แม่นลาวซ้ำใจบ่ใหญ่ มื้อวานข่อยด่าลาว บอกลาวล้มลาวตาย ข่อยก็ด่าไปจั่งซั้นล่ะ ด่าซุมื้อก็คือจั่งบ่เห็นตายต่อลาว บ่ได้ซดซ้ำต้มก้างปลาคอ ข่อยบ่ให้ลาวกินเนื้อกินหนังมันดอกใหญ่ ข่อยปาดออก ข่อยต้มก้างสู่ลาวกิน มันจั่งบ่คาคอลาว เนื้อหนังมันน่ะใหญ่ แม่นางเอ้ย ว่าแล้วมือคำร่างกายมัง อันพร้อมเอิงจอย แม่หลดอ่อนซอยมอย แม่หลดอ่อนน้อยซอยคิง เนื้อกะเยือกเย็นดิแม่เอ้ย เป็นหยังนอนจั่งนอนนิ่ง เอิ้นบ่เนียงลูก จนสานฮ้องนำแม่ จนก้องบ้านมารดาเจ้ามาด่วนตาย แม่นางเอ้ย แม่นางเอ้ย เจ้าอ่านอยู่ คันน้อยหายมาตายง่ายเบิดบุญ แม่เอ้ย ลูกบ่ทันแทนคุณ กะลาวตายไปจ่อย สร้างบ่ก่อยใจตาน ขานจาตอนลูกอ่อน หล่อนว่าเจ็บป่วยไข้ยัง สิได้ปิ้นปัวอีแม่เอ้ย แม่นางเอ้ย เมียนางเอ้ย คุณแม่หลายกว่าฟ้า มากกว่าธรณี หาแนวใดมาซ้ำเปรียบปวนบ่มีได้ มาธานีมีแต่อยากแนวใดลูกสิแต่ง บ่ว่าแกงบ่ต้มของหวาน สมคู่สวดแนวนา ว่าแต่มารดาแก้วให้กลับเต้าคืนมา ให้ลูกทำแนวใด สิบ่เขียนพอดี มาธานียอมมือไหว้ สมมาเจ้าผู้เปลี่ยนเมีย บาปกรรมหยังกะแล้วแต่ อย่าใส่กรรมต่อลูกเต้า มารดาเจ้า เอี่ยมเมียตนสั่นดอกน้ำนา เอี่ยมมาเมีย โอ้ โอ้ นอ แม่ข้อยตายแล้วไง ข้อยว่าแม่นแม่ตายมันสิม่วนบ่แม่นตัวนี้ โอ้ย บ่น่าเลย บ่น่าสิด่าลาวเลยมื้อวานนั่นไง คันฮู้จักว่าสิตายมื้อวานก็สิเว้านำลาวม่วนๆ นั่นไง ก็สิต้มปลาตั้งแต่มื้อวานพุ้นนะ ลาวบ่ได้กินซ้ำต้มปลาไงเอ้ย พี่น้อง ว่าแล้วก็สิย่างไปบอกพี่บอกน้อง ก็ยังว่าแม่ข้อยตายแล้ว ข้อยก็สิไห้พาบ้านไปนี่แหละไง เมื่อมัทนีได้ร้องไห้ศพเพราะอะไรผู้เป็นมารดาแล้วก็ได้นั่ง ณ ที่ควรส่วนข้างหนึ่งก็มี ณ กาละครั้งนั้น บัดนี้ขอย้อนกล่าวถึงนายโสรัตตะผู้ประสงค์อยากจะได้บุญจิตว่าวุ่นอย่างเต็มที่ ในตอนนี้มาเดินทางมาถึงหน้าบ้านมารดาของตน จึงได้เอ่ยเผยวาจาออกไปว่า มัทนีเอ้ย มัทนีเอ้ยล่ะ มาค่ำมาน้องสาวพี่ พี่นี่มีของต้อนมากสิ่งนาประการ มีอาหารหวานคาวมากมายหลายกะซา มีทั้งแพรผืนผ้าอาภรณ์สินมี มารับเอาสาวคนดี โสรัตตะมาฮอดแล้ว คำแก้วไปอยู่ไส มัทนี แม่ นี่เอ้ย แม่นมีไผอยู่เฮือนอยู่ซานบ่น้อ นี่เอ้ย นี่ ห่วย แม่นผู้ใดน้อ เออ อยู่หั่นล่ะ แม่นผู้ใดน้อ แม่นเสียงไผล่ะมาเอิ้นอยู่หน้าเฮือน โสรัตตะ โสรัตตะ แม่นมัทนีบ่น้อ ทางในน่ะ แม่นมัทนีบ่ คันแม่นๆ อีหลีก็เปิดประตูให้อ้ายแน่น้องเอ้ย จ้า นี่ล่ะมัทนีเอกพันธ์ค่ะ เอ้า มัทนีอีหลีตัวนี้ โอ้ย โอ้ย อ้ายลองฮ้องบักแฮง นึกว่าบ่มีไผอยู่เฮือนอยู่ซานซั่นดอกล่ะ ไอ้โสรัตตะซั่นบ่เดี๋ยวนี้ เอ้า กะซั่นอีหล่ะเนาะ โอ้ย ก็ว่าแม่นคนอื่นคนไกล บ่ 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 แม่นลมอิหยังล่ะพัดมาหั่นนี่ มาคือมาถืกกาลถืกเวลาคักแท้ซั่นเด้เดี๋ยวนี้ เอ้า กะคนคือฮอดคือถึง มันก็มาฮอดซั่นตั๊วล่ะเอ้ย เอาล่ะ เอาของฝากไปไว้นางเอ้ย ได้อิหยังล่ะอ้าย คือสองถุงสามถุงพุ้นน่ะ เอ้า หั่นนี่ สองถุงเนาะ กะถุงหนึ่งกะถุงผ้าไหม ถุงที่สองรองลงไปกะแม่นผลหมากรากไม้ตั๊วนางเอ้ย ซื้อมาฝากผู้ใดล่ะ สินมีสินไหม บักส้มบักแอปเปิ้ลหั่นน่ะ เอ้า ก็ฝากแม่เฮานี่ล่ะล่ะ ฝากหลานตรงหนึ่ง โอ้ย ฝากอีแม่ตรงหนึ่ง ส่วนผลหมากรากไม้ อ้ายว่าสิซื้อมาต้อนอีแม่ เพราะว่าอ้ายมีแนวสิเว้านำลาวซั่นเด้ล่ะ บ่ได้กินดอก ฮะ สินก็บ่ได้ใส่ เอ้า มาว่าจั่งซั่นล่ะ คันบ่เหย็บตรงมันก็บ่เป็นตาใส่เด้นาง สิ้นหั่นน่ะ มันสิได้ใส่แนวหนึ่งอยู่ ใส่แนวใดนาง ปกหัวลง เอ้า มาเว้าไปไล่ต่างจั่งซั่นเนาะคนเนาะ จะสิเว้าเป็นลางจั่งซั่นนางเอ้ย อีแม่ไปไส เอิ้นอีแม่มาเว้านำอ้ายแหน่ล่ะ ไอ้โสระตา ครับ แม่เฮาตายแล้วเด้ออ้าย อิหยังเกาะ แม่ตายแล้ว อันสิมาหยอกกันหยังเกาะสูยามนี้ แฮ่งมายากมาแค้นมาเมื่อยกะเรื่อกะดอ ออกจากบ้านตั้งแต่ตี 4 พุ้นได้ กว่าสิมาฮอดบ้านแจนแลนนี่นางเอ้ย มาฮอดแล้วจั่งใดจั่งสิว่าอีแม่ตาย โอ้ย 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 มาสั่งว่าจั่งซั่นแท้ ตายอยู่ไสล่ะ ตายอยู่ไส ตายอยู่ในบ่อนเทิงเฮือนปุ้น ลาวนอนขอมผาตายในบ่อนปุ้นอ้าย โอ้ย มาคือว่าจั่งซั่นเนาะ คันเจ้าบ่เชื่อก็ขึ้นไปเบิ่ง ยายบัวไข่เอ้ย น้องนุ่งมันคือเว้าจั่งซี้ โอ้ย ข้อยบ่เชื่อคนบ่แฮงเด้อข้อย ข้อยเป็นฮอด ผอ. พุ้นแหม สิมาให้น้องตั๋วส่ำนี่ โอ้ย มันเป็นไปไม่ได้ impossible ไปขึ้นไปเบิ่งในบ่อนเทิงเฮือนพุ้น คันบ่เชื่อนั่นคุณครูใหญ่ โอ้ย เบิ่ง ข้อยสิขึ้นไปเบิ่งเทิงเฮือนก่อนเถาะ ประตูเฮือนมันคือเป็นจั่งซี้เนาะ ซุกคือบ่ติง เบิ่ง สิซุกเบิ่งจักหน่อยเถาะ โอ้ย นี่เอ้ย จ้า ประตูเฮือนจั่งใดจั่งดังบ่ม่วนแท้น้องเอ้ย เป็นหยังจั่งบ่หยอดน้ำมันแหน่ มันบ่มีผู้เฮ็ดผู้หยอดดอกอ้าย ผัวบ่อยู่ซั่นติ โอ้ย มันออกจากบ้าน 3 มื้อแล้วบ่ทันมาอยู่ ผัวบ่อยู่ก็ไปบอกพ่อใหญ่ท่ายกมาหยอดให้ก็ได้ตั๊ว โอ้ย ไปบอกเพิ่นก็สิรบกวนเพิ่นซั่นตั๊ว มันยากมันซาเพิ่นวันเถาะ จ้า เอา บ่เป็นหยังซั่นน่ะ เอา เฒ่าอันนี้ ลูกเต้าเว้ากันตั้งดนตั้งนาน เป็นจั่งใดจั่งบ่ลุกขึ้นมาถามลูกถามเต้าแหน่เนาะ หรือจื่อเสียงลูกเต้าบ่ได้บ่ คุณแม่ครับ ยายจันที แม่โสระตามาฮอดแล้วเด้อแม่เด้อ มาดีใจนำลูกนำเต้า ตอนนี้โสระตาสอบได้เป็น ผอ. แล้วเด้แม่ บ่แม่นครูน้อยคือเก่าแล้วเด้แม่ แม่ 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 ห่วย คนตาบอดจั่งใดจะมีทรงกระเดือกกระดอแท้ เอิ้นก็สิบ่ปากบ่ขานนำซั่นบ่ หรือหากว่ามันแม่นความอีน้อยเว้าล่ะบ่น้อ เบิ่ง ข้อยสิคำเบิ่งคิงลาวเบิ่งก่อนเถาะ อุ๊ย บัดเถาะคำเบิ่งคิงสามมาเย็นจ่อยๆ จั่งซี้ หันบ่ แม่นลาวตายแท้ตั้งแต่เหิง โอ้ย แม่เอ้ย ยายจันที เป็นจั่งใดสิตายอีหลี คือบ่ท่าลูกท่าเต้าแม่เอ้ย แม่ แม่จันที เก้าสิตาย 10 สิตายแม่เอ้ย ให้เจ้าคืนมาจักวางจักคราวซะก่อนเถาะแม่ มาปันไฮ่ปันนาให้โสระตา สาแล้วจั่งค่อยตาย เฒ่าอันนี้ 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 ห่วย อุ๊ย อุ๊ย บ่ได้ดอก คันมันเป็นจั่งซี้ก็สิหันหน้าไปเว้ากับอีน้อยซะก่อนเถาะ หล้าคำเอ้ย การที่มารดาไท้ของเฮาหากล้มเท้า มารดาเฮาหากมรณาขันธ์เมงม้อยตายแท้หากแม่นจริง พี่เชื่อแล้วล่ะว่าอีแม่ตายหล้าเอ้ย ตายแท้แน่นอน นอน ตายคักๆ อยู่ ตายคักๆ หล้าเอ้ย อยู่เฮือนอยู่ซานจั่งใดจั่งบ่เบิ่งแม่เฮาหล้า ข้อยก็เบิ่งปานนี้ตั๊ว เบิ่งอยู่ติหล้า เอ้า ลาวก็บ่ได้บอกเด้ มื้ออื่นกูสิตายเด้อสู ลาวก็บ่ได้ว่าพอความเด้ลาว โอ้ยเนาะ เป็นตาหลุดตนอีแม่เจ็บไข้เจ็บป่วย ลาวก็บ่ได้เว้าเป็นลางเป็นหยังแน่บ่หล้า โอ้ย ไอ้โสระตาเอ้ย ลาวก็จ่มอยู่ซุมื้อหั่นล่ะ แนวว่าลาวเป็นเบาหวานเนาะ โอ้ อีแม่เป็นเบาหวานติหล้า อ้ายก็ยากเนาะ ขอว่าโตเป็นครูก็บ่ได้มาจักเทื่อ หล้าคังเอ้ย คันหากว่ามารดาไท้ของเฮาหากล้มเท้าจั่งซี้ สองคนเฮานี่มาปรึกษากันก็ได้อยู่เด้เนาะหล้าเนาะ ปรึกษาจั่งใดล่ะอ้าย เอาก็ไฮ่นาสาโทนั่นเด้ เอ้า คือสิว่าจั่งซั้น อ้าว คันหากว่าสิแม่นคาบอาบศพอีแม่อีหลีอีหลอ เฮาก็มาเว้ามาคำกระเป๋าเจ้าของซะก่อนตั๊ว ว่าตอนนี้เฮามีเงินมีทองหลายน้อยปานใดละ ให้อ้ายถามแหน่เด้อนาง ถามอีหยังล่ะอ้าย นายังจักไร่ ห่วย มันคือถามแต่หม่องเดียวแท้ล่ะ ใหญ่หั่นนี่ นาจักไร่ ไอ้โสระตา ก่อนแม่ลาวสิล้มสิตาย ลาวก็บอกว่านาน่ะมันเหลืออยู่ 16 ไร่พะนา นา 16 ไร่ ค่ะ เงินขายข้าวหลายปานใดล่ะ โอ้ย เงินขายข้าวปีกายนั่นได้ 80,000 เงินขายข้าวได้ 80,000 บาท ละ มันได้ปลูกบ่ มันบ่ได้ปลูก มันสำปะหลัง มัทนีบอกว่าไม่ได้ปลูก ปาล์มได้ปลูกบ่นะ ปาล์มก็แห้งแล้วเลย ปาล์ม บ่ได้ปลูก ก็ไม่ได้ปลูกละ จ๋า ยางพาราได้ปลูกบ่ โอ้ย ยางพารามีแต่ข่อยสิตัดถิ่มหั่นแหล้ว มีอยู่ไร่หนึ่งอยู่ ตัดแล้วบ่ละ บ่ทันตัด ยางพารา มันบ่เป็นราคา มัทนีบอกว่าปลูกไว้ 1 ไร่ สมัยรัฐบาลประยุทธ์ ยางไม่เป็นราคา มัทนีกำลังจะตัดถิ่ม โอ้ย บ่ยั่งเนาะหล่าเนาะ จ้า อ้าว นี่ จ๋า แม่เฮาตายจังซี่ อันประกันอิหยังสู้ได้เข้าบ่นาง โอ้ย ประกันหยังก็บ่ได้เข้าเด้อ้าย ประกันหยังก็บ่ได้เข้า บ่ 20 บาท 50 บาท 100 หนึ่งก็บ่ได้เข้านำเพิ่นติ มีแต่ชาวบ้านนี่ล่ะ กองทุนหมู่บ้านนี่ล่ะ โอ้ กองทุนหมู่บ้าน ได้เข้านำเพิ่นอยู่ เออ ได้เข้าสิได้เงินหลายปานใดสู โอ้ย อันบ้านเฮานี่ก็บ้านใหญ่อยู่ซั่นเด้ เออ สิได้หลายปานใดนาง ก็สิได้หว่างแสนกว่านี่ตั๋ว เงินฌาปนกิจหมู่บ้านประมาณ 100,000 บาท โอ้ย ละ จ้า อันนี้อ้ายว่ามันจะต้องได้อีกแน่นอน อันใดล่ะอ้าย เงินเดือนผู้เฒ่า โอ้ย ได้เดือนละ 600 เอ้า สิมา 600 จังใด อีแม่บ่เป็นคนธรรมดาเด้ล่ะ ตาบอดก็สิได้อีก ก็แม่นอยู่ ได้ สูงอายุ สองเด้ง ก็สิได้อีก โว้ย มันสิได้ 600 จังใด ว่ามาเบิ่งดู อันได้อันคนพิการนำ พิการกี่บาท พิการนี่ก็ได้ 600 พิการได้ 600 คนชรานี่ล่ะ คนชรา 600 คนชรา 600 รวมกันเป็น 1,200 บาท 1,200 บาทคูณกับ 20 ปีที่ข้อยหนีจากบ้าน หมวยมันคือสิไล่เอาสู่แนวแท้ล่ะยายคันนี้ โอ้ย ยายบัวไข่เอ้ย ก็บ่อยากเว้าดอก แม่ตายจังซี่ ข้อยบ่ได้ออกพบาทดอก ข้อยว่า เงินฌาปนกิจศพหมู่บ้านก็ได้เป็นแสน เงินขายข้าวก็ได้ตั้ง 80,000 ละ จ้า ให้อ้ายถามแหน่นะ ถามหยังอีกล่ะอ้าย เงินเดือนผู้เฒ่าและผู้สูงอายุอีแม่ยังจักบาทละ 0 บาท เอ้า คือสิว่ายัง 0 บาท นะ เอ้า มันสิบ่ยัง 0 บาทจังใด ตื่นเช้ามาก็ต้องซื้อชูรสน้ำปลา เออ อาหารการกินหมากพลูแล้วก็เคี้ยว หมากสองหน่วยห้ามันสิได้บ่ซุมื้อนี่หั่นน่ะ คิดเบิ่งแหน่เป็นหยัง อันบ่ยังติล่ะ บ่ ใช้สืบมื้อมันก็บ่พอดอกแต่ละเดือนหั่นน่ะ อันเว้าจังเว้า อันเว้าว่าเงินแสนหนึ่งฌาปนกิจหมู่บ้านก็คิดว่าสิได้ จ้า เงินขายข้าว 80,000 นี่เด้ มีแต่ตัวเลข มีแต่ตัวเลข เอ้า มาคือว่าจังซั่น โอ้ ก็สิยังแต่นานี่เนาะ เอา บ่เป็นหยังล่ะ เงินบ่ยังก็บ่เป็นหยังดอก แต่ว่าอันละ อันใดล่ะ แม่เฮาตายจังซี่ ล่ะสิเอานอนเฮือนนอนซานจักมื้อจักเว็น ยามกลางค่ำกลางคืน สวดอภิธรรมบ่มนต์พระจักรูปจักองค์ เล่าพี่น้องฮอดบ้านใดเมืองใด เว้าสู่อ้ายฟังมันก่อนนะนาง เอ้ย เอาก็ตามคองเฮือนคองบ้าน ยามมีคนตายในหมู่บ้านก็ต้องมนต์พระมนต์เจ้า ก่อนสิขึ้นกองฟ้อนก็ต้องมีพระสวดด้วย ช่วยสร้างแต่งทาน ก็สิบ่ไว้จัก 3 คืนอยู่บ่อ้าย แม่เฮาก็ผู้เฒ่าผู้แก่ คนนับหน้าถือตาซั่นเด้ เอาไว้ 3 คืนว่าต่อนาง จ้า 3 คืนละ จ้า อันมนต์พระคืนละจักองค์นาง อันน้องว่าสิมนต์คืนละหก คืนละหกองค์ สามหก 18 โอ้ โอ้ย ก็บ่หลายเด้เนาะหล่าเนาะ บ่หลายดอก ส่ำนี่ อ้ายถามแหน่เถาะนาง ถามหยังล่ะอ้าย อันพระ 18 องค์นี่สิมาหยังเกาะ อันมาสวดอภิธรรม สวดอภิธรรม จ้า สวดว่าจังไดล่ะ เอ้า ธัมมา ธัมมานั่นเด้ โอ้ อันกุศลาธัมมา จ้า อกุศลาธัมมา จ้า อัพยากตาธัมมานี่บ่ล่ะ จ้า ไว้สวดมาติกานี่เว้าง่ายๆ เออ อันละ คันสวดมาติกาอันนั้นนี่สู อันใด ซอง ซองถวายพระ เออ สูสิใส่น้อยใส่หลายปานใดซั่นเด้นางเอ้ย ใส่น้อยใส่หลายเพิ่นก็บ่ว่าดอก หม่องนี้มันแล้วแต่ศรัทธาเฮา มีน้อยก็ใส่น้อย มีหลายก็ใส่หลาย เออ ใส่หลายปานใดล่ะ จ้า น้องว่าสิใส่ซองละ 500 ซองละ 500 500 คูณกับ 18 8 5 เท่ากับ 40 ใส่ 0 ทด 4 2 5 5 1 เป็น 5 เป็น 9 กับตัวทด 9,000 บาท เงินขายข้าวไม่ยังจักบาท ฌาปนกิจศพหมู่บ้าน 100,000 บาท ก็คิดว่ามันจะได้ อุ๊ย มันคือว่าจังซั่นน้องนุ่งเอ้ย มันคือคิดดนแท้ล่ะอ้าย เงินขายข้าวก็บ่ยัง ฌาปนกิจหมู่บ้านก็บ่ทันได้ บัดเทิดสิถวายพระ เบิดตั้ง 9,000 อุ๊ย อุ๊ย ปัดที่โถ นี่ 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 โอ้ย สมาฮ้องแฮงแต่เฒ่าอันดิ หล่าเอ๋ย สังมาว่าจังซั่นหล่า สังบ่คิดทีๆ หวีให้มันเกลี้ยงๆ ซาแล้วจังค่อยจา หล่าคำเอ๋ย ตั้งแต่ถวายพระถวายเจ้าก็เบิด สิพอหมื่นพอพัน หล่าเอ๋ย ให้มึงคิดเบิ่งคักๆ แน่เด้อ อันไทบ้านแจนแลนหั่นนา คิดแนวใด โอ้ย คันมีการมีงาน มีกองบุญขึ้นอยู่บ้านใด บ่อยากเว้าดอก เทิงกินเทิงห่อ เอา โอ้ย เพิ่นมากินมาทานนำก็ดีแล้ว ต่อพี่น้องมานิยมชมพรเฮานั่นน่ะ กะนั่นละ กะนั่นละ อันอ้ายเว้าอยู่นี่ คันหากว่าเหล่าพี่เหล่าน้องมาแล้ว คันหากว่าเพิ่นกินบ่อิ่มบ่เต็ม เพิ่นก็เว้าพื้นทานกวน มึงเข้าใจบ่ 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 ให้มึงคิดคักๆ แน่เด้อ อันไทหมู่ 7 หมู่ 8 หั่นน่ะ เอา ตั้งแต่พี่น้องเพิ่นก็ยังเฮ็ดได้ เบิ่งบ่ได้เป็นหยัง แม่บัวไขเพิ่นก็ยังเฮ็ดได้อยู่ อันไทหมู่ 7 หมู่ 8 กูบ่อยากเว้าดอก เป็นหยัง โอ้ย ตั้งแต่ยกเต็นท์ซื่อๆ ก็เบิดพญานาคสี่แถวเด้หั่น เอา มันก็ดีแล้ว ต่อพี่น้องเพิ่นมาตุ้มมาโฮมมาซอยการซอยงาน มันก็เป็นบุญเป็นกุศลละตัว เพิ่นมาตุ้มมาโฮมซื่อๆ ก็ไข่ตีปากและท้องของเพิ่นก็เอามานำ อันนั้นมีบ่ น้ำส้มน้ำหวาน มึงเบิ่งนี่เป็นหยังอยู่ใต้บันไดหั่นน่ะ เป็นหยัง โอ้ย น้ำส้ม 88 ลังตัว แต่ว่าอยู่เทิงธรรมาสน์บ่มีหยัง เออ ก็ว่าอยู่ นั่นแล้ว ย้อนเจ้าขี้ถี่นั่น ได้กินแต่น้ำเปล่านั่น กับบุญหัวเจ้าละตัวหั่น โอ้ย อย่าว่าจังซั่นจังซี่เถาะล่ะ คันหากว่าสิใส่หลายปานนั้นนางเอ้ย ให้อ้ายถามแน่เถาะ พระวัดใดก็สิมาสวดอีแม่ นี่ล่ะ นี่ล่ะ มันคุ้มแจนแลนใต้นี่ล่ะ โอ้ย วัดใต้นี่วันเถาะ จ้า โอ้ย คันหลวงพ่อวัดใต้ หลวงพ่อพระครูอุปัชฌาย์ให้กูเอานำโลด เว้าแนวใด กูสิต่อค่ายพระ เอา ว่าสิต่อง่ายต่อได้ ต่อค่ายพระ ต่อมันอยู่บ้านแจนแลนนี่ล่ะโลด เจ้าสิต่อหลายปานใด องค์ละ 20 บาท ฮะ องค์ละ 20 บาท ห่วย ห่วย เจ้าสิเฮ็ดนำแม่พอส่ำนี่สบายโสระตา ห่วย ศรัทธามีเท่าใดก็ใส่ไปเพียงนั้นตัว คันหากว่าสิใส่หลายคือเธอเว้า คือเธอว่าเอาจังซี่ติล่ะ เอาจังใด ห่วย เอาใบหน้ามาไว้นำอ้าย ใบหน้า เออ อยู่ไส เอ้า ใบหน้าเฮาก็สิอยู่นำเฮาตัวเนาะ มาสร้างว่าแท้ ก็สิอยู่นำเฮือนเฮานี่ตัว ไอ้โสระตะ ครับ ใบหน้าตอนนี้เจ้าฟังข่อยเด้อ เจ้าฟังข่อย เอ้า สิฟังจังใดนาง โฉนดที่ดินตอนนี้ไม่ได้อยู่ที่เรือน เอ้า ใบโฉนดบ้านเจ้าของ เฮือนเจ้าของ นาเจ้าของ ก็สิอยู่เฮือนเจ้าของนี่ตัว มันสิไปอยู่นำไผซั่นน่ะ พุ้น อยู่ไส ธ.ก.ส. พุ้น เอ้า หมายความว่าจังใด โอ้ย เอาไปจำบ่จักบ่ เอ้า อันเว้าจังเว้า เอาใบไฮ่ใบนาไปจำนองจำนำว่าซั่นตัวนางเอ้ย ก็จังซั่นตัว โอ้ย มาคือว่าจังซี่น้องเอ้ย อ้ายมามื้อนี้บ่ได้มาขอดเกี่ยวที่ต้องเกี่ยวก็ย้อนว่ากฎหมาย บ่ได้มาทำลายให้ครอบครัวไผหมองมัว เธอก็มีผัว สันก็มีคู่ คู่กันไปก็จังแม่น อย่าสิเว้าแบบหวงแหน ยามไปใช้ปากเว้า นางน้องให้แบ่งปัน แบ่งมาฮะฮะ เอาจังซี่ไอ้โสระตะ เอาจังใด คันแม่นเจ้าอยากได้นั่น น้องบ่ว่าแนวใด น้องนี่เป็นผู้เอาเข้า ให้อ้ายเป็นผู้เอาออก เอา มาสร้างว่าจังซั่นแท้ ผู้ใดไปจำนองจำนำมันก็สิเป็นชื่อผู้นั้นตั๊ว ผู้ใดไปจำไปอันนี้ไว้ กับไปเอาไถ่ไปถอนมาซั่นตั๊ว มันจังสิถูก เอา สิเอาเงินไสไปไถ่ น้องบ่มีเงินพอบาท เอา บัดเทื่อเอาเงินมาแล้ว เอาไปเฮ็ดหยังก่อเงินหั่นน่ะ เอา ก็มาใช้ในชีวิตประจำวัน อาหารการกิน แนวอยากแนวกิน พาอีแม่ไปหาหมอแต่ละเดือนมันก็เบิดหลายไปแฮงละตั๊ว ใช้มันสิใช้อิหยังกะเดือกกะดอแท้ ให้ถามแน่เถาะ เอาเงินมาหลายปานใด 180,000 180,000 บาท มัทนีเอาใบนาไปจำ จักปี 2 ปี ดอกร้อยละเท่าใด ร้อยละ 10 บาท ร้อยละ 10 บาท อุ๊ย ปัดที่ถูก นี่เอ้ย นี่ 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 มันคือว่าจังซั่นล่ะเอ้ย ดอกมันสิบ่อื้อซ่าเต็มธนาคารเขาเบิดแล้วบ่ปานนี้ล่ะ เว้าจังเว้า ไฮ่นาจ๋าโทกะสิบ่พอแบ่งพอปันกันตินาง ไปไถ่ไปถอนกะสิบ่ได้ติสู มันไถ่บ่ได้ มันถอนบ่ได้ ตอนนี้น้องบ่มีเงินพอบาทเลยตอนนี้ คันแม่นอ้ายอยากได้นั่น ให้อ้ายเอาเงินออกมา น้องสิไปไถ่ จะมาปันกันกับน้องผู้ละเคิ่ง อันเว้าจังเว้า เสสันเฮ็ดสันทำเบิด ก็จังซั่นตั๊ว เจ้าเป็นอ้ายคนแหม เป็นฮอดครูใหญ่ปานนั้น ก็สิพาน้องเฮ็ดส่ำนี้บ่ได้ซั่นบ่ เว้าแบบนี้มันก็หลบไตเลยเว้ย เกิดว่าอ้ายไปไถ่ไปถอนมาแล้ว ไอ้โสเอ้ย ไถ่ถอนมาแล้ว เฮ็ดบุญนำอีแม่แล้ว ก็ถือว่าแล้วกันไปโลดเด้อ บัดสิว่า เฮ็ดแบบนี้กูก็หลบตายตั๊ว เซาๆๆๆ เอา มันสิเบิดหยัง เฮ็ดนำแม่เบิดเท่าใดก็เฮ็ดแล้วเบิดเป็นหยัง เอ้า เพิ่นเลี้ยงมาพ่อใหญ่จั่วเจ้าสิได้เป็นครูอีแม่เบิดหน้าจักทง คือเบิ่งแน่เป็นหยัง เว้าจังซั่นมันก็บ่ถูกเด้คนน้อง บัดเทื่อเอาเงิน เอาใบไฮ่ใบนาไปจำนองจำนำมาแล้ว เปียงจังบ่แบ่งมาให้ฉันแน่ นี่แบ่งกันสามส่วน นี่ของแม่ นี่ของมัทนี นี่ของโสรตะ มันคือบ่เว้าจังซี้ เอาสิฮู้จักบ่ว่าเจ้าสิมายามใด ตั้งแต่แต่งการแต่งงานย้ายครอบย้ายครัวไปก็มิดซิลีส่ำปอเอียนลงตมพุ้นตั๊ว อ้าว มึงบ่จักบ่ ยุคโควิดมันก็ไปตามเรื่องตามราวมันตั๊ว บ่จักบ่ อีแม่ได้กินหยังแต่ละมื้อตะเว็นน่ะ เคยเบิ่งเคยแยงลาวบ่ อ้าว แล้วก็ เคยส่งมาให้ลาวใช้บ่ เงินเดือนละจักบาท มาจังว่าจังซั่น มาจังว่าจังซั่น แต่อีแม่ลาวกุ้มโตลาวอยู่เด้อ กุ้มจังใด เอ้า ตาบอดก็ได้ 600 ชราก็ได้ 600 รวมกัน 1,200 อุ้ย เดือน เอาสิบ่รวมค่าน้ำค่าไฟซั่นบ่ แนวอยากแนวกินก็สินับตั้งแต่ส่ำนั้นซั่นบ่ เอา อันเว้าจังเว้า อีแม่เบิด ข้าวกะอีแม่ น้ำปลากะอีแม่ ปลาแดกกะอีแม่ ตั้งแต่ค่ารถพาลาวไปหาหมออยู่โรงพยาบาล โรคเบาหวานลาวนี่ เดือนหนึ่ง เดือนหนึ่ง เจ้าคิดเบิ่งบ่ โอ้ย หุย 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 อันนั้นปานนั้นบ่คนหั่นน่ะ โอ้ย นี่เอ้ย คันมันเป็นจังซี่ สันบ่ว่าแนวใดเด้อ คันสิว่าจังซั่น สิมานิ่งใส่อ้ายจังซี่ มันบ่ถูกต้องคล่องความเด้ล่ะ เอาจังซี่ติล่ะ เอา เอาจังใด ออกกันคนละครึ่งบ่า ออกหลายปานใด เอ้า ก็สิบ่แสนหนึ่งนี่บ่ สิบ่แล้วบ่ จัดศพอีแม่นี่แหม อ่ะ น้องบ่มีเงินก็ยังว่าบ่มีเงิน บ่มีเงินซะได้ยัดนี่ สิเฮ็ดจังใด เอาให้เจ้าพาเฮ็ดก็ยังว่า บุ๋ย เฮ็ดแบบนี้มันก็หลุบกูหั่นตั๊ว เอา มันสิหลุบจังใด เฮ็ดบุญนำแม่แฮ่งสิได้บุญได้กุศลซั่นตั๊ว เซาๆ เซาๆ ซั่นน่ะ กูเซาอยากได้นาล่ะ คันสิเว้าแนวนี้ นากูก็บ่เอาดอก 16 ไร่หั่นน่ะ เอาไปจำไว้ตั้ง 180,000 พุ้น ปัดติทู เซาๆ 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 บ่เฮ็ดนำดอกแล้ว คันสิเว้าแนวนี้ อ่ะ เว้าจังเว้าสิบ่เฮ็ดซั่นบ่ยาย โอ้ย เซาตั๊ว บ่เฮ็ดหัวมัน อันแม่เจ้าเด้ โสรตะ แม่เจ้าเด้ แม่ฉันอยู่นั่นแหละ แต่ว่าอีแม่ตายอยู่เฮือนไผ เอ้า เฮือนข่อยนี่แหละ ไผซักสิ้นซักผ้าอีแม่ ก็ข่อยนี่แหละ นึ่งข้าวนึ่งน้ำ ไผเฮ็ดไผทำ ก็ข่อยนี่ล่ะ โอ้ย กูอยากหัวใส่กะบัง ยามคิดพ้อมาเปิดฟังมึงได้หา ฮู้แล้วตั๊วว่าไผเสร็จบุญนำแม่มึงหั่นน่ะ เอ้า เว้าปานบ่แม่นแม่มึงแท้บักอันนี้ เซาโลดเด้อ คันสิเว้าแนวนี้ แต่ใบไฮ่ใบนาไปจำนองจำนำ บ่บอกกัน เว้ากัน เครียดพอตายเลยเด้อคนเนาะ แม่ เอา เว้าจังเว้าสิบ่เฮ็ดสิ นี่ให้ข่อยเฮ็ดซั่นบ่เจ้านี่ บ่เฮ็ดหัวมันล่ะ เจ้าบ่เฮ็ด เออ เจ้าคิดว่าข่อยสิเฮ็ดบ่บาด มันก็แล้วแต่แล้ว สิเฮ็ดบ่แดกเอาที่ตายอยู่เฮือนไปซั่นน่ะ ปาดติโท มันคือเป็นจังซี่อ้ายคนหั่นนี่ แต่น้องคนมันยังเฮ็ดได้ อ้ายมันก็เฮ็ดได้คือกันตั๊ว เจ้าบ่เฮ็ด ข่อยก็บ่เฮ็ด โอ้ย ก็แล้วแต่แล้ว ข่อยสิแก่ไปฝังไว้โนนหัวนาพุ้นล่ะ คันว่าจังซั่น เฮ้ย จะแม่นบ่ดีบ่ดีคัก มึงน่ะล่ะบ่ฮักกูจักเทื่อ มันสิ เจ้าหั่นล่ะบ่ฮักน้องฮักนุ่ง บ่ฮักตั๊ว เอาใบไฮ่ใบนาไปจำนองจำนำก็บ่ อันนี้ฉันถามแค่ใบนาเท่านั้น บ่ทันได้ถามฮอดใบเฮือนซ้ำ แล้วว่าบ่มีบ่ยังหยัง โอ้ย แทนที่เจ้าของได้ดิบได้ดี เป็นฮอดครูฮอดคัน มีเงินดำเงินเดือนรับราชการ สิเหลียวเบิ่งน้องเบิ่งนุ่งผู้มันทุกข์มันยากนี่บ่มีเลย คำกะนา สองคำกะนา โอ้ย นี่เอ้ย อ้ายสิเว้าสู่ฟัง อันเงินเดือนเป็น ผอ.น่ะมันก็แม่นอยู่ดอก ออกมันก็เป็นชื่ออ้ายอยู่ดอก แต่ว่ามันเข้าน่ะ มันเข้าบัญชีเมีย มึงจักบ่ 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 โอ้ย มันสิซั่วกว่าเมียแท้หั่น โอ้ย คันบ่เชื่อก็ถามผู้ใหญ่บ้านบ้านนี้โลด คันว่าได้ใช้เงินเดือนเจ้าของหั่นน่ะ โอ้ย มันแม่นอยู่บ่ล่ะ บัดนี้พ่อใหญ่เอ๋ย มันเป็นจังซี่เบิดบ้านบ่ ผู้ชายหั่นนี่ เฮ็ดเอาโลด นับตั้งแต่มื้อนี้ระหว่างฉันกับเธอน่ะ ตัดสวัสดิ์ขาดสิ้น บ่ให้เหลือหยวก บ่ให้เหลือใย บ่ให้มีใยเหลือ ทอใหญ่ยองน้อย ตัดปั๊ดกันไปเลย พ้อกันอยู่ไสก็ห้ามเอิ้นกูอ้าย บาดนี้เซา ต่างคนต่างอยู่ ต่างคนต่างไป ถูกต้อง เดินทางคนละเส้น ละตาเว็นคนละหน่วย จ้ำกินแจ่วผู้ละถ้วย กินกล้วยผู้ละเครือ จัดให้ มันตายก็บ่ต้องเผาผีกัน กูมักแนวนี้ล่ะกูหั่น ต่างคนต่างอยู่โลด เฮ็ดเอา จำไว้โลด ลูกเนรคุณพ่อเนรคุณแม่จ้างมันก็บ่เจริญดอก เออ เฮ็ดเอาโลด อีบุญคนใหญ่ แม่มึงตายอยู่เฮือน มึงบ่ได้ตายอยู่เฮือนกูดอก เว้าปานบ่แม่นแม่มันทะยายหั่นนี่ พี่น้องเอ๋ย บ่เคยเห็นเป็นปานนี้ ลูกสองคนบ่กตเวทีบ้านเฮานี่ คันมีบ่เรียนตำราเล่มใดน้อ บอกให้ถิ่มพี่และน้องทั้งสองเฒ่าพ่อแม่โต โรงเรียนใดเพิ่นสอนให้ลูกชั่วกะเลวซ้ำ พ่อแม่เลี้ยงข้าวน้ำสอนบอกในทางดีให้ปองดองสามัคคีฮักแพงกันไว้ ฉบับใดเพิ่นเขียนให้ลืมบุญคุณของพ่อแม่ บอกข้อยแหน่ การศึกษาสูงจังซี่มีบ่อยู่บ่อนใด เราบ่เคยเห็นกะซ่างพ้อ น้อมผู้นั่งฟังวจี ลูกบ่ดีได้ลืมคน พ่อแม่ตนผู้เคยเลี้ยง เปลืองเท่าใดกะต้นสู้ ขายแห่นาหัวไฮ่ บัดว่าเลี้ยงใหญ่แล้ว คุณแก้วสดบ่มี จั่งว่าในตอนนี้ มัทนีลูกผู้หล้า บ่ได้เข้าซุมวงวาน แม้แต่ไปนิมนต์พระกะบ่สนกะใจซ้ำ บ่ทำตามของบ้าน ฮีตโบราณเพิ่นสอนสั่งเอาร่างแม่ไปฝัง ฮอดบ่เผาจูดเมี้ยน ทำบุญสร้างส่งหา จนว่าได้ 10 ปีเข้า ลูกบ่เอาคะนิงเห็นเป็นผีแล้ว คนลืมหมู่ศรัทธาให้ฟังบัน บัดนี้หันมาจากขันยายเฒ่า วิญญาณจรได้ลอยลอง คล้องทมอนบ่โลกเต้า แม่นคล้องได้กระเป๋าได้ บัดนี้จับยับย้ายภาคภพดวงวิญญาณ นับแต่ไร้สังขารสดล่องลอยไปตามบ้าน อดอาหารอดทั้งข้าว บ่มีไผทานหยาดน้ำส่ง ลูกสองคนก็ลืมหลงแม่พ่อ มาฟังข้อต่อนิทาน บัดนี้นั้นท่านอาจารย์ทองคำเพิ่นสิได้รับหน้าที่ดวงวิญญาณแม่จันที เพิ่นสิมีวาจีว่าไปจั่งใดนั้น ฉันผู้บรรยายเรื่องขอเซาลงปลงหน้าที่ บัดบ่อนนี้ เชิญฟังท่านอาจารย์ขอนิมนต์ครับ พ่อใหญ่แม่ใหญ่บ้านเจียนแลนเอ้ย ตายไปหลายฟ้าหลายปีแล้วล่ะ รอให้ลูกแก่เข้าทำบุญมาหากะมิดซีรีอยู่ บุญข้าวสาก บุญข้าวพระรับดินไปรอท่าลูกก็วัดก็บ่เห็นลูกเห็นเต้า ไปกินไปทานนำบ้านนำเมือง พ่อใหญ่แม่ใหญ่เอ้ย จะว่าเขายากอีหยัง จั่งบ่คิดฮอดแม่ โสราตามัทนีเอ้ย ลูกหล่า คือบ่ทำบุญแจกข้าวมาหาแม่แน่เนาะลูกหล่าเอ้ย แม่หิวข้าวหิวน้ำลูกหล่า โสราตามัทนีเอ้ย บัดนี้ จักเก้าเจียว ภาคไม้ดวงวิญญาณ นับแต่ไร้สังขาร พระคุณนอกไกลเวลา ไปเที่ยวทั้งคนและเส้น ดวงตาเวียน คนและหน่วยเกิดเป็นคนก็คือสวย มีลูกหลานบ่ได้ใส่ละ พอที่ได้ดอกเพิ่งเอียง พอตายจากชาตินั้นแล้วก็พับดับหาย ตายเป็นดวงวิญญาณ ก็บ่ดีพอดีละ บ่มีไผมาสิหนทางไปบอกปอง โอ้ย พวกพ่อแม่พี่น้อง มวลลูกลูกเต้าเต้าละ บ่เคยสร้างนั้นแต่งบุญละ ยังก็เป็นบุญบุญบ่ไปเกิดไปคานละ บาปบ่มี พ่อแม่นั่นล่ะจายงพี่บ้านเว้า ไปขอกกขอเขา โอ้ย ลงหลุมใดบ่ได้ง่าย มรดกเด้อยาย เพิ่นบอกให้ละ คนบาปหาย คนดีนั่นล่ะบ่ได้ลง ขึ้นสวรรค์ยังบ่ได้ บ่ทันรับเอากองบุญ ลูกกะเนรคุณหมดว่าแต่งบุญพอดี ตายเป็นผี วิญญาณลอยคันหมุนลอง 10-20 ปีบ่ได้มีหม่องอยู่ อาศัยขอบแข้งงัว ครัวบ้านป่าบักเหยา ฮอดวันศีลเพิ่นจั่งให้ละ เข้าไปอยู่ในวัด ค อยดาวผลทาน จากลูกหลานถวายเจ้า ละยายจันทีตายเป็นผีอึดข้าว เป็นวิญญาณทายาทหมู่เหลือใจเด้อ วิญญาณแม่กินดินอ้อย ย้อยยังน้ำตาไหล สิไปหาบุตรา สิไปหาเอ้ย คันบัวเตีย โลกตนจังใดได้ แนวว่าโตเป็นผีแล้ว หลอดสู่ลูกกันไปทั่วอยู่นำกอกแกงหัวลา เดี๋ยวนี้ตั้งแต่นั้น อยู่นำแถวหมู่บ้านละ นั้นขวบบ่ไปใส่ลูกบ่ทำบุญหา ส่งกุศลก็เลยเกิดละ ลูกสองคนอีนางลา กับชายเอ้ยลูกผู้ใหญ่สร้างบ่แจกข้าวให้ละ ผู้ใดแล้วนั้นแม่ถือ ค่อยเดือนใดนั้นก็เกิด จนมาฮอดเป็นปี ฮอดหลายปีเลยเป็น 10 กว่าปีเลยเป็น 20 ละ ได้อยู่ไปแนวนี้จนได้เที่ยวเลี้ยวเลีย พี่บ่ฮ้องน้องบ่ไกลละ กุศลให้ดอกสงหาละ กลางคืนมามารดาเศร้า อยู่กลางเปียงหัวเตียนเจียน พี่น้องเอ้ย ลูกลืมแม่ตัดสวัสดิ์ขาดสิ้น หิวเตือนซื่นกระหายละ แม่นั้นตายลูกว่าฮู้ว่าแม่อยู่แนวใดนอกคำเอ้ย ลูกโตไลลืมลาคันไลคุณมารดาเลี้ยงละ บอกแน่เด้อ บอกนำกานกเอี้ยง วอนเป็นเสียงให้บอกลูกผู้ข้าแน่ ให้บอกลูกผู้ข้าแน่ บอกว่าผู้เป็นแม่คอย ถ้ากินข้าวแกกปั้น มานั้นสาดอกสัวเยิง บอกอีนางบอกบักเฒ่า ให้ข่อยแน่เด้อพุงกา บอกเขามาทำบุญแผ่กุศลนั้นมาด้วยละ บ่มีหยังก็เอากล้วยหวีเดียว โอ้ย กับข้าวกล่อง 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 ถวายพระกะอิ่มท้อง มารดาเจ้าแม่ผู้ตาย ละวิญญาณของยายเฒ่า คอยปีใดกะแลงเอาเป่า เหลือใจเด้บุญเข้าประดับดิน ปีละเทื่อเท่านั้นล่ะ แม่พาสร้างแต่แม่ยัง เสียงกลองดังตึงตัง ลูกของแม่บ่ฟังเสียงบ่นอเกิง หมู่เข้ามานำกันล่ะ แม่ก็เห็นคันหมดสิ้นล่ะ หรือว่าจำเป็นล้นล่ะ แนวใดเด้อ ลูกของแม่บ่ตั้งแต่ข้าวแม่เลี้ยงแต่น้อยน้อย แพงเจ้าปานน้อยตาละ โอ้ย คันแม่นฮู้จังสี่ยัง เมื่อแม่บ่ทันตายละ สิขายกินมันหมดฮอดไฮ่นาตากาละ กับจังเฮือนซานพร้อมนะ งัวควายเป็ดไก่เอาไปทานทอดให้ละ ยังสิได้ดอกเพิ่งบุญละ บาดนี้เมิดวางแล้ว คันข้าวห่อประดับดิน โลกว่ากินละทานเอิง คันว่าปีแม่โอล้นสิอดทนไปปีหน้า สิมายามเยี่ยมแวะ ละยมไปโยงบาดนาลูก มาเกียรติปอคันปีหน้า จังสิมาสั่นดอกนาละ สะเทอโยม โอ้ โอ้ย เด้อ เด้อ เนระยะการนั้นหลายเมือง กายเป็นปีกัปปนาพันได้จากที่แอมสถานะ ไก่เฮือนซาน คันแลบาละราชการดอกเพิ่นเออละ ทำงานเปิ้นดอกอยู่กำการเมือง ไก่ดอกภาคอื่นนับบ่ได้คืนสุบาน คันจนหน้าเฒ่าว่าแก่กาย ละเขาแม่ตายดอกข้างหน้านำ บ่ได้ไว้เจ้าขึ้นไป จนเกษียณอายุราชการได้เซาไว้ นับแต่มื้อได้เวียนกันดอกกับน้องคันหลายปีกับปนพาละ โลกสองคนบ่เป็นการส่งลูกเรียนตั้งแต่น้อย ติดยาบ้าปวงบ่เศร้า และส่วนลูกชายกะหากติดคันฮอดเหล้า ได้หาลักขโมยของละ ลูกสองคนเรียนบ่จบ กำบ่พอสิเป็นได้ หรือว่าเป็นขันนำข้า ปาบมารดาได้ทิ่มมาปล่อย เฮ็ดอีหยังกะหากมิดดอกอ้อยจอย กะหากมิดดอกอ้อยจอย เมียของข้อยกะเล่าตาย อีเมียเอิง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  หรือว่าเป็นขันนำข้า บ่ได้แต่งแปลงพระรามละ บ่ได้ทำดอกกองบุญ ขันทรงอาจนนมารดาไทย จังอาจได้เห็นดอกคนฮอน สาละบนเจ้าโออาว มาทานี น้องสาวลูกผู้หล้า จักเป็นแต่ว่าจังใด บัดนี้น้อง ในมื้อนี้ข้าพเจ้ากะสิจุดธูปไต้อีกเทียนสองดอกมองหามละ ขันไหว้มวนเถิงคุณพระมารดา อีแม่เคียง ผู้เคยเลี้ยง หาเถื่อมีดอกทั้งแก่ แนวใดดีให้มาซอย ละว่ามาเดิม ดวงวิญญาณอีแม่คอย ให้มาเข้า ฝันนั้นสันดอกนาง อีแม่เอ้ย โอ้ย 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 นั่นเด้อ บัดนี้ ละวิญญาณมัน คันดาเจ้า กะรีบด่วนมา แม่เจ้าบุญเวียนมา ตั้งแต่โดนนั้นมาแล้ว และตั้งแต่ก่อน ลูกบ่กันวันเดิน แม่เลยมองบ่เห็นหัว บ้านลูกเอิ้นถืกซื่อแล้ว มารดาแจ้วกะจังมา แต่งผ้าข่อยเอิ้นหาเด้อคำเด้อ แต่งผ้าไปขานเดินให้ถืกซื่อ แม่มาหาลูกแล้ว วันละนี้สิเก้าจา 10 กว่าปีแล้วนา แม่ตายจากคันเป็นเพียละ บ่มีไผไขขานคันเก้าวันคันการเดินละ เชิญเอาดวงวิญญาณแก้ว มาเอาบุญเลยนั่น พ่อเตือละลูกแม่เอ้ย เดี๋ยวนี้ละมันสิสิ้นคันเขตเก่าบุญเหลือ แม่จังมาขอนำเฮ็ดบุญคันไปด้วย บ่เฮ็ดหลายกะแกงถ้วย กล้วยหวีเดียวเอ้ย กับข้าวกอง กับข้าวกองเงินทองมีบาทเดียว เอาทานให้แม่ไป ละลูกแม่เอ้ย แนวที่แม่อยากได้ละ กุศลใหญ่มหาศาล นั่นละคือซอยพระเหลียงโตให้บวชนำมารดาไทยละ เตือนขึ้นมาให้จำไว้ทำบุญแก่เขาทรงอานิสงส์ให้แม่เจ้า เวลายานเกิน สู่สวรรค์โลกา โอ้ย โอ้ โอ้ โอ้ย เด้อ เด้อ จำไว้เด้อลูกหลาน โสรัตตะ นอนตื่นขึ้น ไปส่วงน้องมัทนีทำบุญไปหาแม่เด้อลูกหลาน เจ้ากะบวชให้แม่เด้อ โสรัตตะเด้อบักหลา 08 แม่ลาก่อน โสรัตตะ เน โสรัตตะ คันได้เฟือน คันนอนเตือนสติตรง ยังบ่หลงดอกคำจา อีแม่มาดอกจาเบา กับตั้งเย็นดอกเหล้าเศร้า น้ำตาลินดอกไหลล่วง หาผู้แจกข้าวให้ มารดาไทยกะบ่มี ลูกกะไหลแต่กี้น้อแต่กี้ โพดว่าบ่ดอกมีไผแนว แม่โต ได้ตายไป บ่ได้ทำดอกบุญจ้อย ว่า โอ้ นอ ความฝันข้อย สร้างคือจริงแท้นอ แม่ ละใจเอ๋ยใจ ใจข้านิ่งดอกคักแท้ มารดาแก้วผู้ข้ามี นี่ละพ่อแม่เอ๋ย เปิ้นหากว่า กำเวียนเห็นดอกชาตินี้ เห็นบ่มอขันทันตา คำว่าลืมบิดา คำว่าลืมมารดา ควรโศกคนอย่าได้เอาดอกมาใส่ ลูกสองคน อ้ายน้อง ละพากันมองได้ตกตัง บุญคุณแม่บ่สักน้ำบ่ซอยสู้ดอกเก่าไว้ เห็นตันตาเนาะกำใส เห็นไว้ไว้กันบ่มอง โลกมัวเจ้านั้นมีบ่ โอ้ย ปาให้พ่อแม่ผู้เฒ่าอันเฒ่า ได้อยู่บ้านบ่มาเอื้อเจ้าเอาหาอีแม่ อัง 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 ในมื้อนี้ โสรันตาสิไปสวนน้องสาวเบิ่งก่อนหน้า แจกข้าวส่งกุศลหามละ ไก่ปันได้สินำมา พวกหมู่เหล่าอยู่ไสบ้าง ลาพากันทำดอกบุญสร้าง เอาเวรกรรมออกไปก่อน สร้างสิโลกปุกกะจังได้คืน ให้จำไว้ เด้อหมู่อยู่ โอ้ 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 นั่นเนาะ ว่าแล้วโสรัตตะก็ได้ตระเตรียมสิ่งของลงตะกร้า ออกเดินทางกลับไปบ้านหาน้องสาว เพื่อที่จะบอกเรื่องราวที่ตัวเองจะบวชอุทิศกัลปนาผล ส่งส่วนบุญส่วนกุศลให้กับบิดาและมารดาของตนในโอกาสต่อไป ก็มีนาการะครั้งนั้น บัดนี้นา ละนับแต่มารดาไทยนา ได้ตายจากนมนาน บ่ได้ทำบุญหามนา บ่ได้ทำบุญหาส่งกุศลแปลงหาเจ้า บ่มีไผสิมาเว้าทำบุญดอกพาอวย มารดาแม่มรณะ คันมิ่งมวยตายแล้ว ข้าสำแมว มนะ ตายไปแล้วก็แม่นแล้ว บ่มีผู้สิถามหา บ่มีไผสิหัวซากล่าวจาดอกพาเว้า กลางคืนมาได้นอนเศร้าเหงาหงอย คิดฮอดเมีย ไผเด้น้อพี่น้องสิมาเว้าต่ออินนางนะ มรดกมีอยู่บ้างเหลือแหน่กะนาส่วน พอสมควรสิยอกขายแจกข้าวหามารดาเจ้า บ่มีไผสิมาเว้าหาทางสิปอง มาทานี้ คันผู้น้องก็เลยสาวอยู่ บ่เศร้าสั่นดอกน้ำนา สาธาน น้อม แม่ใหญ่เอ้ย นับตั้งแต่มารดาไท้ได้ตายจากเป็นผีหนีไปเป็นเพิ่น ก็นับเวลาได้หลายฟ้าหลายปีแล้วล่ะใหญ่ แต่ตัดขาดกับไอ้โสรตาไป โอ้ย บุญก็บ่ได้เฮ็ดหา ตั้งแต่มื้อผิดกันกับอ้ายก็แก่อีแม่ไปฝังไว้โนนหัวนาพู้นเด้ใหญ่ บ่แม่นดูกลาวเป็นก้อนดินก้อนหญ้าเบิดละบ่ ผัวกับป๋าแล้วล่ะยายเอ้ย บ่คือเก่าดอก ตะกี้มันก็เป็นจั่งหว่าสีชมพูจั่งหว่า ส่ำกับตอกมัดกาดำนาแล้วเหยียบใส่ตม มันว่าข้อยเป็นหมัน ข้อยบ่มีลูกให้มัน มันก็เลยป๋าข้อยซั้นเด้ใหญ่ มื้อนี้นั่งเล่นอยู่หน้าเฮือนหน้าซานนี่ล่ะ โอ้ย คือมาคิดฮอดคิดถึงอีแม่แท้น้อ ตายไปหลายปีแล้วล่ะ พ่อใหญ่แม่ใหญ่บ้านแจ่นเหรียญเอ้ย อันว่าตอนโตขาโสรตะคนเก่า แต่ว่าตอนนี้ก็หากเฒ่าย้อนว่าเวลาหลวงได้หลวงมา นับตั้งแต่ได้ผิดกันกับน้อง 10 กว่าปีกับพ้นผ่านไปแล้วละ แม่ป้าพ่อลุงพ่อตู่แม่ตู่เอ้ย จั่งว่าเมียผู้อยู่บ้านก็ตายจ่อยจากจอด กะอยากว่า กะอยากว่า เว้ามาจะแม่นข้อยคิดฮอดแม่อีนางมันหลาย อยู่นำกันดีๆ จั่งใด๋ จั่งมาตายหนีป๋ากันจั่งซี้ ลูกชายก็มามีแนวเป็นไป ลูกสาวก็เป็นไปหลายตาง โอ้ย คิดบ่ออกบอกบ่ได้ เมื่อคืนนี้ข้อยก็เก็บดอกไม้มาไหว้พระ นอนหลับไปฝันเห็นมารดาแก้ว ฝันเห็นมารดาแม่ ลาวนั้นมาไขกาวแก้ว่าอยากได้ส่วนบุญ ข้อยก็ออกจากบ้านตั้งแต่เช้า สิไปเว้าต่อน้องสาวเบิ่งก่อนนะ บ่เป็นดอกแม่ป้าเอ้ย นี่บ่เปิ้นว่าเป็นคนเฒ่า เฒ่ามาแล้วเนื้อกะเหี่ยวหนังกะหยาน หูตาเสียกะบ่คือหยังน้อย ตีนมือเศร้าตนโตกะเลี้ยงหลา คันว่าเป็นผู้เฒ่ากันแนวนี้กุศลกุศล เฒ่ามาแล้วสายหนุ่มกะบ่ดี ไอบาดใดเหี่ยวขอระยอด บาดนั้นกะหยังวะ กะหยังวะ เอา เว้าไปเว้ามามันฮอดหน้าเฮียนอีน้อยละตัวนี้ บ่ได้ดอก ข้อยสิลองเว้าเบิ่งก่อนนะ พอแต่มาฮอดบ้าน เฮียนซานหม่องเคยอยู่ สิเอิ้นใส่โนนาดน้อย อีนางหล้าสิอยู่เฮียนแหน่บ่น้อ มาทางนี้ มาทางนี้ นี่ นี่ อยู่เฮียนอยู่ซานบ่ล่ะ นี่ เป็นเสียงไปละ มาเสียงเป็นตาตายแท้ละยายหั่นนี่ เป็นตามุมแล่นนำเขาบ่ล่ะหั่นนี่ นี่ เออ นี่ แม่นเสียงไปละ มาเซาแดดเซาลมมาแท้ละหั่นนี่ เจอกันไม่ได้ติน้อง แม่นผู้ใดล่ะยายนี่ อ้ายโสรัตตาจังใดล่ะล่ะ คำแปงเอ้ย เจอกันได้บ่ โสรัตตะ บักคูดตวย มึงมาหยัง บักคูดตวย อย่าว่าจังสันเถาะล่ะเอ้ย อดมาฟังคำเว้าอ้าย สิเผยสำเนากะออกเอ้ย อย่าฟ้าวเว้าไปเลยเลย อดมาฟังผีเว้า อวนอ้ายสิกล่าวจากกลับมาก่อนอีน้อง เศร้า เศร้า บ่เคยมีพี่มีน้อง ที่มานี่นะน้องนะ ลูกสาวเดียวเด้อ ทั้งนี้บ่เคยมีพี่มีน้องจักเทื่อ อย่าว่าจังสันเถาะล่ะ เว้าความเก่ามันหักเราผิดกัน หันมาทางพี่สละเอ้ย ดีกันนะน้องนะ เอ้ย บ่ได้อ่อนซ้อนหัวปอดไปเด้ออ้าย บ่ดีจังสิ ตัดพี่ตัดน้องกันไปหลายปีแล้ว โอ้ย ปากเบี้ยงใส่ละเอ้ย แม่นตายก็บ่ต้องเผาผีกัน แมวตัวใดมันเว้า โอ้ย สิว่าหมาก็ว่าโลด เว้าไปด้วยความโมโหซื่อๆดอกล่ะ เพิ่นก็ยังว่าโมโหนี่พาโตตกต่ำ ฮอดยามค่ำจังคิดพ้อ สิแก้ได้ก็หักสายสันเด้ล่ะ มาดีกันซะตอนนั้นนะ มาหยังเว้าจังเว้านี่ มาหยัง คือกล้ามาเหยียบอีกบ้านเจนแลนด์ คือว่าสิบ่มาจักเทื่อ แล่นมาหยัง โอ้ยล่ะ ความกกว่าอยากเว้ากับน้อง ความปายก็ว่าอยากเว้ากับหล้า มัตตานีน้องพี่ หล้าคำเอ้ย อ้ายสิเว้าสู่ฟังหล้า ว่ามาเบิ่งมันเป็นจังใด นับตั้งแต่ผิดกันกับหล้า ขึ้นมาบ้านเฮียนซานหม่องอ้ายอยู่ แม่อีหนูนาดน้อย รถตายจ่อยบ่ตาวคืน ก็ยังว่า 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 อ้าว เว้าจังเว้าเมียตายซ้ำบ่ยายนี่ ห่วย มันคือสิไห้ขึ้นแฮงแท้บัดนี้ เว้ามาจะแม่นอ้ายคึดฮอดเมียหลาย ก็ยังว่า ตายได้จักปีแล้ว เอ้ย ปีไปแล้วนางเอ้ย เมียตายแล้วก็บ่แล้ว ซ้ำมักเล่าทุกเทื่อสองหล้า อ้าว คือว่าจังซั่น โอ้ย บักเบน บักเบน เอาได้ลูกอยู่ติ ก็ได้ตัวเนาะสองคนพุ้นแหม อันบักเบนนี่ผู้ใหญ่หรือผู้น้อยล่ะ ผู้กกล่ะเอ้ย อันลูกชายใหญ่ ลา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  มันเป็นจังไดล่ะคันนี่ บักเบน บักเบน เฮ็ดงานอยู่กรุงเทพฯ ตกช่วงสงกรานต์ มันก็มาแต่กรุงเทพฯ กรุงเทพฯ เออ กรุงเทพฯ อ้ายดง อ้ายดง ขึ้นรถจาก บขส กทม มาลงรถที่ บขส กรส ว่าอีหยังเนาะ แล้ว มาต่อ กสนร ว่ามันคือสิย่อหลายแท้คันนี่ เอ้า กรส กับกาฬสินธุ์นั่นนี่ล่ะ โอ้ย เจ้าก็ได้ แต่มีแต่ตัวย่อเนาะ เอ้า หล่าเอ้ย เป็นจังไดบัดนี้ พอแต่มาฮอดบัวขาวตัวนั้นน่ะล่ะ มันพ้อกันกับบักแจ็คเตอร์ พ้อกันแล้วก็พากันกินเหล้าหล่าเอ้ย ก็ธรรมดาล่ะ โอ้ย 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 บ่ธรรมดาตินาง กินเหล้า บ่ธรรมดาแนวใด กินเหล้าแล้วผัดเมาแม่นบ่ เออ เหล้ากินมันก็เมา เมาแล้วผัดขี่มอเตอร์ไซค์หล่าเอ้ย แล่นด้วยความเร็ว 120 ต่อชั่วโมง บาดเดียว นี่หยังล่ะ หล่า บาดเดียว เอ้ย มึงเห็นทางก่อนสิฮอดโรงเรียนบ้านแจนแลนบ่ เป็นหยัง แจนแลนราษฎร์บำรุง เออ ก็เข้าวังหาทางเข้ามาก็ผ่านทางนั้นล่ะ พอแต่มาฮอดหั่นนางเอ้ย เป็นจังได มันเอาเสาไฟฟ้าเป็นเบรก เอามันแหกโค้งซะบ่ยายนี่ เรียบร้อย ตายคาที่ บ่พอสิได้เพิ่งพาอาศัยดอก อันเว้าจังว่าลูกผู้ใหญ่เจ้านั่นเอาเสาไฟฟ้าเป็นเบรกตายบ่ บักเบน ตายละล่ะ ตายแล้ว บักเบ้น ยังตั้งแต่อีเบียละ อันลูกสาวน้อย อ้ายสิเว้าเรื่องอีเบียสู่ฟัง อันเว้ามาเบิ่งก่อนน่ะ มันเป็นจั่งใด โอ้ย อ้ายก็ย้านประวัติศาสตร์ซ้ำรอยเนาะ ลูกสาวก็เว้ากับพ่อ พ่อ ถ้าหากว่าจะให้เรียนหนังสือ หนูไม่เรียนนะ แถวกุสินาลาย บัวขาว กาฬสินธุ์ หนูอยากจะไปเรียนที่เมืองอุบล เมืองอุบล เมืองอุบลราชธานีหั่นล่ะ อยากไปเรียนอยู่อุบล ไปเรียน มันก็มักเรียนปานนั้นตั๊ว ปานนั้นติ ลูกสาวเจ้าก็ได้ แม่นล่ะล่ะเอ้ย ปูน ไปเรียนอยู่ปูนละ อยู่ไสเหรอ อาซีงะ โว้ย บ่มีดอกอาซีงะ มีแต่อาชีวะ บ่มีจั่งใดล่ะเอ้ย อยู่เมืองอุบลหั่น เลยตรงศรีเมืองไปก็เป็นตลาดใหญ่ ใต้ลงไปก็เป็นอนามัย 7 ขวามือสุดก็เป็นวัดสุปัตนาราม เทิงขึ้นมา เทิงขึ้นมา นั่นแหละเขาเรียกว่าอาซีงะ อาชีวะ ฮะ อาชีวะ อาชีวะติล่ะ เขาอ่านว่าอาชีวะ อันหม่องเขาเรียนการบัญชีการตลาดนั่นเด้นาง นั่นล่ะ อาชีวะ อ้ายเว้าผิดติซั่นล่ะล่ะ กะจั่ง ลูกสาวเจ้าก็สิอาชีงะอยู่หั่นล่ะ ว่ากับงะมันก็ใกล้ๆ กันนั่นล่ะนางเอ้ย อ้ายบ่อยากเว้าดอก นับตั้งแต่ไปเรียนหนังสือ ปุ้ย ปี 1 ปี 2 สอบได้เกรด 4 ทุกวิชาพู้นเด้นางเอ้ย มันก็สิได้แนวพ่อมันตั๊ว พ่อมันก็เป็นครูเป็นคันเนาะ ก็สิแม่นบ่จักล่ะ สอบได้เกรด 4 พอเอาใบเกรดมาอ้างพ่อ พ่อ หนูสอบได้เกรด 4 อย่าลืมรางวัลนะ ผัดว่า มันอยากได้หยังล่ะอ้าย โอ้ย เด็กน้อยกว่ามื้อนี่ก็อยากได้โทรศัพท์แล้วเนาะ โอ้ย ซื้อให้มันโลด มันเรียนเก่งปานนั้น ซื้อตัวเนาะ ก็รุ่นใหม่ล่าสุดพู้นแหม รุ่นใดเหรอ โฮยเกลือ โอ้ย เป็นตากินแซ่บแต่โฮยเกียพะนะ มันบ่มีดอกโฮยเกียน่ะ แม่นหยังซั่น โนเกีย ฮะ โนเกีย อ้ายเจอชื่อมันผิดติซั่นล่ะ โฮยเกียเห็นแต่ปั้นข้าวจี่เท่านั้นแหล้ว จักแล้ว อ้ายได้ยินว่าตั้งแต่เกียเกีย กูก็โฮยมันโลดแล้วเนาะ แนวกูกินแต่ปั้นข้าวจี่เนาะ กะจั่งหัวมันตลาด ซื้อให้ลูกให้เต้าบ่แฮงละ ราคาตั้ง 15,000 พู้นไปเนาะ ล่ะ จ้า นับตั้งแต่ได้โทรศัพท์มาแล้ว มันโลดบ่เป็นจั่งว่า สีชมพูคือจั่งว่า มันโลดคือตอกมัดก้าดำนาแล้วเหยียบใส่ตม กะยังว่า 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 อ่ะ มันเป็นจั่งใดคือว่าบ่เป็น บ่คือเก่า โอ้ย ตี 1 ตี 2 ก็บ่นอน ต้องแล่ง ต้องแล่ง ฮาโล ฮาโล ว่าจั่งซี้เด้ล่ะ มันเคลียร์อยู่เบิดมื้อบ่อ้าย โอ้ย มันเว้านำผู้บ่าว โอ้ย มันว่าจั่งใดล่ะ โอ้ย ตื่นยามมื้อเช้า บักเถิกมาฮับฮอดหน้าเฮือน อ้ายละนายหม่องมันมาฮับกัน เอ้า สินายเฮ็ดหยังล่ะ นายตั๋ว มันเอามอเตอร์ไซค์มาฮับกันแหม เอ้า มันก็ธรรมดาตั๊วมอเตอร์ไซค์ เอ้ย ซ้อนมอเตอร์ไซค์ ถ้าซ้อนข้างหลังอ้ายจะไม่ว่า แต่อีเบียลูกสาวโตมันไปซ้อนข้างหน้า อ้ายเห็นแล้วเจ็บใจ บอกพ่อข้าวก็โทรแก๊ปมาบอก โทรศัพท์ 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 ฮัลโหล ฮัลโหล อันนี้เบอร์ ผอ. โสรัตตะใช่ไหม อ้ายก็ว่าเนาะ เดี๋ยวนี้ลูกสาว ผอ. เขาส่งไปต่างประเทศแล้วนะลูก ว่าจั่งซี้เด้ล่ะ ประเทศใดล่ะคะเนี่ย มันคือสิได้ดิบได้ดีแท้ มาเรียนเก่งปานนั้นซั่นบ่เจ้านี่ ฮ่องกง เอ้า ก็ฮ่องกงมันก็ดีปานนั้นตั๊ว ทำการทำงาน ดีอยู่ล่ะ หมู่เพิ่นพากันขี่เรือ ขี่เครื่องบินไป แต่ว่าลูกสาวโตบ่ได้นั่ง บ่ได้ขี่คือเพิ่น เอ้า คือว่าจั่งซั้น มันถืกตำรวจจับ เอ้า เป็นไปทั่วจั่งหาเด้ มันไปเฮ็ดจั่งใดจั่งถืกตำรวจจับล่ะ มันไปขายยาผีบ้า พู้น เขาไปขังไว้บ้านหัวเรือซิตี้พู้น โอ้ย บ่พอสิได้เพิ่งพาอาศัยดอกนาง สร้างเป็นแต่ เอ้ย เมียก็มาตาย ลูกชายก็มาตาย ลูกสาวก็มาติดคุกติดตาราง อ้ายก็คิดบ่ออก บอกบ่ได้ละ มื้อคืนนี้ มื้อคืนนี้ เป็นหยังล่ะหั่น มันก็ค่ำติ ห่วย บ้านใดสิบ่ค่ำเดี๋ยวนี้ อ่ะ ค่ำล่ะเป็นหยัง ค่ำมันก็มืด ห่วย มืดล่ะเป็นหยังบาด มืดมันก็บ่เห็นหุง ห่วย บ่เห็นหุง เจ้าสิเฮ็ดจั่งใด บ่เห็นหุงก็ได้ บ่เห็นหุง อ้ายก็เลยเก็บดอกไม้มาไหว้พระ ไหว้ว่าจั่งใด อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ อ้ายก็เลยตั้งนะโม ว่าจั่งใดนะโม นะโม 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 ห่วย นะโมหยังมาสิสั้นแท้ เอ้า นะโมพ่อใหญ่ท่ายกบ้านแจแลนก็ว่าแนวนี้ตั วเนาะ นะโมประหยัดบ่อ้าย เอ้ย ก็นี่ล่ะสันกับลูกศิษย์ต้นของเราเนาะ บ่ ก็เลยว่าสาธุเด้อ คนพ่อคนแม่นับตั้งแต่เจ้าล้มเสียให้ตายเสียจากไปแล้ว 9 ปี 10 ปี ลูกเต้าบ่ได้แต่งบุญหาแต่งบาปไปให้เจ้าตายไปแล้วก็บ่ได้จูดบ่ได้เผา แต่มาเถียงกันใส่กันใส่งานเจ้า ลูกเต้าบ่ได้ผิดกันจัก เออ แม่นหังใจทางใดยะนี่ จักแล้วว่างั้น ปะว่าอ้ายเว้าช้า กูก็ลองเว้าไวเบิ่ง โอ้ย เว้าให้เป็นศัพท์เป็นความแน่ เออ ก็เลยว่าสาธุเด้อ คุณพ่อคุณแม่นับตั้งแต่เจ้าล้มเสียหายตายเสียจากไปแล้ว ลูกเต้าบ่ได้แต่งบุญหาเฮ็ดผลาไปให้จักเทื่อ เจ้าตายก็บ่ได้จูดบ่ได้เป่า อยากหยังให้เจ้ามาเข้าฝันเอาเด้อ สะดอกลาลาลา เป็นจังใดบาดนี่ โอ้ย จังใดจังใด เมื่อคืนนี่ เมื่อคืนนี่ เป็นจังใด เอ้ย คักขนาด คือว่าจังซั่น 08 เฮ้อ มาเว้าจังว่าอีแม่มาเข้าฝันบอก 08 ซั่นบ่ยะนี่ อย่าเว้าเรื่องเลขเรื่องเบอร์ได้ต่อ เทศบาลแจแลนแห่งหูแวอยู่ แล้วก็แนวมักแน่อยู่เด้ล่ะหั่นนี่ อันละ มาฮอดเฮือนอ้ายเอิ้นใส่ฮ้องบักแข้งนี่ บักโส มึงเฮ็ดจังใด เนี่ยมึงเป็นจังใด เนี่ยนี่ว่าซั่นว่า แม่ตายก็บ่จูดบ่เป่า ย้านตั้งแต่บ่ได้มูนได้มั่ง ญาติกันปานหมูปานหมาหรอ ว่าจังซี่ แม่เฮาว่าหั่น สุดท้ายแล้วก็เลยสั่งความซั่นเด้ล่ะ สั่งว่าจังใด ให้พากันตั้งต่อทำตั้งแต่ความดี อย่าได้ประมาทในชีวิต ลาวว่า ลาวก็เลยว่าแนวที่แม่อยากได้กุศลใหญ่มหาศาล นั่นคือการเห็นชายผ้าเหลืองบวชให้แม่แน่เด้อคำแก้ว อีแม่ว่าอยากให้อ้ายบวชให้ลาวซั่นเด้ล่ะ เดี๋ยวอยากได้กองบุญกองบวช แม่น ตายไปแล้วบ่ทันไปเกิดไปขาน รอถ้าส่วนบุญจากผู้เป็นลูกเป็นเต้า แม่นละนางเอ้ย อ้ายว่าอ้ายสิบวชซั่นเด้ล่ะ เอาบวชก็บวช ตอนนั้นตัวก็คิดฮอดลาวคือกันล่ะ แม่ตายไปหลายปีดีดักมาแล้วก็ได้ สิเฮ็ดอยู่ไสล่ะ กองบวชก็ได้ เฮ็ดอยู่ไส ก็เฮ็ดอยู่เฮือนเฮานี่แหละล่ะเอ้ย มันจังสิถืกกันตั๊ว คันเฮ็ดอยู่เฮือนเพิ่นก็สิยากซ่าคือเก่ามันนั่นล่ะ เฮ็ดอยู่วัดอยู่วาก็สิยากพระสงฆ์องค์เขาเจ้า เฮือนเฮาก็บ่สิได้เฮ็ดได้ทำอีดอกล่ะ ไอ้โสรัตตา เออ คันแม่นว่าสิเฮ็ดกองบุญกองบวช เฮ็ดบุญหาอีแม่นั่น น้องก็สาธุโมทนานำเด้ออ้ายเด้อ แต่ว่าน้องออกโตไว้ก่อนซั่นเด้ ออกแนวใด อันน้องบ่มีเงินสิเฮ็ดนำเจ้าเด้อ้าย บ่ยากบ่ซ่าดอกล่ะ เขาไล่กูออกจากคุกก็พอมีเงินแน่อยู่ดอกล่ะ พอออกก็ถืกไล่ออกซะบ่ ก็ไล่ตั๊วเนาะ ห่วย ไปเฮ็ดจั่งใดเขาจั่งไล่ออกล่ะ เขาว่ากูกินเสาธง นั่นมันสะแตกแต่งบประมาณอยู่หั่นติหั่น งบประมาณบ่ยังก็ย้อนสันนี่ล่ะว่า สันเด้ล่ะ เอาเฮ็ดก็เฮ็ดเท่านั้นตั๊วล่ะ จ้า เอามื้อใดล่ะ ห่วย เอาใส่สงกรานต์เด้อเพียงล่ะ เอาอ้าย จั่งซั่นเนาะล่ะเนาะ คันจั่งซั่นล่ะ ไปหายายบัวไข่แล้วก็สิถามเด้สู ถามว่าจั่งใด เอ้า ไปรอเพิ่นก็สิว่าสูเฮ็ดบุญเฮ็ดการเฮ็ดงานได้หยังเสพได้หยังงั้น ปฏิว่าอีกล่ะ อ้ายก็เลยว่าจะไปจ้างเสียงอีสานเด้นะ เซา เซา เซาโลด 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 เอาคือได้ว่าซั่น ข้อยบ่พร้อมนำเจ้าดอก บ่พร้อมจั่งใด ม่วนกะด้อเด้อ อ้าย พ่อใหญ่ยงลาวใส่ส่งแดงให้เบิ่ง โอ้ย จิแม่นเป็นตาเบิ่งคือหยังนี่ โอ้ย ตั๊ว พ่อใหญ่ยงลาวตายแล้ว ตายแล้ว ฮะ พ่อใหญ่ยงตายแล้วติ เออ ตายแล้ว คันเอาหยังเก่าเด้อล่ะ แต่ว่ามึงอย่าเอาอีอันนั้นเด้อล่ะเด้อ เอาผู้ใด อันอีมาร้องเพลงบางปี 60 เขาปิดสถานีวิทยุนั่น เพลงใด เมื่อเธอพอ ฉันจะรออยู่ตรงนี้ โอ้ย มันเซาดังแล้ว บ่ มันดังเพลงใหม่แล้ว ดังเพลงใด อ้ายฮักเจ้าอีหลี ลีลาวดี น้องฮักอ้ายบ่ เออ เอาหยังเก่าเด้อล่ะ แต่ว่ามึงอย่าเอาอันนั้นเด้อนางเด้อ เอาอันใด งัดทังงัดทังงัดทังงัด งัดทังงัดทังงัดทังงัด ข้าแต่งัดอยู่หั่น หลวงพ่ออุปัชฌาย์สิฮ้ายหัวสูเด้ กูบ่ละ จ้า เอาสิเฮ็ดจั่งใดก็เฮ็ดเนาะล่ะเนาะ เอากะเล่าพี่เล่าน้องนั่นตั๊ว เป็นการเป็นงานมันถิ่มพี่ถิ่มน้องบ่ได้ดอกอ้าย บาดนี้ เอ๊ะ อันใดล่ะหั่นนี่ คันสิเฮ็ดบุญอีหลี กูฝากความไปหาแม่ครัวแน่เด้อ ฝากว่าจั่งใดล่ะ คันฮอดยามเพลตำบักหุ่งถวายพระแน่ โอ้ เจ้าอยากตำบักหุ่งบ่อ้าย เอา ข้อยสิย่างไปบอกให้ได้เด้อ บัดนี้นะ เทศนาในมื้อนี้เพื่อสอนไว้ให้ฮู้ คุณพ่อแม่ของเฮา มีพระคุณเกินเข้าดอกน้อยผู้แสนสาร องค์พระพรหมเฮานั้น คือบิดาพ่อกับแม่ สารพัดน้อยแก้วกันองค์นี้กันทอกันหนึ่งนะ อรหั มันอยู่ใกล้ๆ ทูลกระหม่อมเหนือหัว หากแม่นสองผัวเมีย พ่อแม่เฮาองค์ลำสูงกว้างเขา สุเมนคำเวงหาฟ้าหลวง ทางสิเว้าปืนกว้าง ทะเลนั้นกำบ่ปานนะ บ่ให้ลูกทิ่มท่าน ลบหลู่ผู้ปนปก ให้หมู่เฮาโยยกใส่หัวขันเหนือเก้า 32 พระคุณเจ้าเกิดเป็นคนแล้วใหญ่ บ่นับคุณบ่อนเลี้ยงเสบียงปอน แม่นตอนปางนะ นับแต่เขาอยู่ท้องปาติแห่งนอสนธิ จนถึงวันดูแวแวออกมากินกล้วย ได้มากินนมด้วยกะบุญคุณล้นหลัง หาหยังเปรียบกะบ่ได้พระคุณทาน จั่งแม่นหลายนะ พ่อสิดีคันชั่วร้าย แม่สิดีชั่วหลาย บ่ให้หลายลืมคุณ นบจะมือเป็นงอน กะจั่งขอเด้อปานนั้นนะ พ่อสิมีผิวพรรณ แม่สิมีผิวเกอิหยัง เลหน้าเหี่ยวเหี่ยว กายาเขียวบอมซ้ำมา ดำแลกะสร้างเอานะ อย่าประมาท อย่าก้าวร้าว อย่าถิ่มปล่อยขันลอยหนี แม่นบ่ดีปานใด พ่อแม่เฮากะย่อไว้ บ่พันลืม ขันพันให้ลูกคนใด ถิ่มพ่อแม่แม่นสิดำกำแล มุมเมาดอกเก่าหมองนะ เด้อพ่อแม่พี่น้องญาติมิตรไผกันดี พ่อแม่ตายเป็นผี หรือว่ายังเป็นคน คันอยู่ใส่ให้น้ำก้มมือประนมย่อน้อม คอมมอมกราบพ่อแม่อย่าสะลืมแท้ๆ สองเฒ่าพ่อแม่ตนนะ แม่นสิรวยมากล้น พ่อกับแม่บ่ถามหา บ่หัวซานำไผ ซ้ำเกิดมาจากโกนไม้ เว้นสินำมาใส่ ระวังเด้อจักมื้อหนึ่ง ได้ยินฟ้าฮ้อง ตึงกำสิต้องขันจ้องเอานะ ไผผู้ทอดถิ่มเจ้า พ่อกับแม่บิดา สิทันตาเป็นบาป เว้นสินำใส่ ลืมอิหยังกะลืมได้ อย่าลืมไล่ถิ่มพ่อแม่ สิเป็นบาป คันยามคันไผถิ่มพ่อแม่ตน ให้จำไว้ใส่มัน โอ้ นอ ญาติโยมสาธุชนพุทธบริษัททั้งหลายได้สดับรับฟังพระสัทธรรมเทศนาเรื่องดวงวิญญาณแม่ตายแล้วขอกินข้าวแจก ก็เป็นอันว่าในตอนนี้ นายโสรัตะพร้อมด้วยมัทนีพร้อมอกพร้อมใจกันแต่งกองบุญกองบทอุทิศหาจิตวิญญาณของคุณยายจันที เป็นเหตุเจตนานำพาดวงวิญญาณขึ้นสู่สวรรค์ชั้นฟ้า เป็นนิทานตั้งแต่เขานำมาเว้าสู่ฟัง เพิ่นกะจั่งว่าสิ่งดีมีไว้ทำตาม ส่วนที่เลวทรามมีไว้ให้ละให้เว้นเนาะโยมพ่อโยมแม่เนาะ อ้าว เป็นจั่งใดเนาะ บัดเจ้าฟังจบแล้ว แม่นมีแนวจื่อได้บ่ ขอสรุปส่งท้ายคติข้อหินตรอง ขอให้พวกพี่น้องตระหนักเรื่องคุณโนแน่เด้อ ของบิดามารดาผู้เพิ่นเพียรถนอมเลี้ยง ลูกนั้นคือสายโซ่สัมพันธ์ผูกจองจริงแล้ว ใจพ่อแม่ฮักแผ่กว้าง กุนเกื้อฮักเสมอ แม่นว่าพ่อตายจากแล้วก็เหลือแม่เพียรแพง โสภณีเฮาไปอีกคนก็คงสิ้น สิหาไผแทนไว้ให้คือสองเทพทาน หาไผแทนทดไว้สิคือไทยพ่อแม่เฮา พ่อฮักแม่ฮักหรือพ่อเสี่ยวแม่เสี่ยวนั่นเล่า จักสิอุ่นพอปานใด ขอให้บุตรธิดาคิดตอบพระคุณเหนือเกล้า ตอนนี้ฟังคติข้อบุตรธิดาสนองตอบ มีหน้าที่อยู่ห้า ควรโต้ตอบพระคุณ ข้อที่ 1 เลี้ยงพ่อแม่ท่าน เพียรภาคอุปถัมภ์เพิ่นเด้อ ข้อที่ 2 ซอยการงานให้ซอยกันกุนเกื้อ เพิ่นนักไก่ชราแล้ว งานหนักจะให้ก่อ ให้สองพ่อแม่เจ้าหันเข้าสู่วัดวาพุ้นเด้อ ข้อที่ 3 โอวาทท่าน อย่าได้เล่นเกเร อย่าได้เพพังวงให้เสื่อมเสียตระกูลท่าน ข้อที่ 4 ประพฤติตนตรงตั้งให้สมควรรับมอบมรดกเพิ่นสิให้ รักษาได้คันเที่ยงตรง ข้อที่ 5 ยามบ่เพิ่นอวยคงถึงที่มรณา ให้เจ้าทำบุญหาอุทิศทานย่อน้อม ขอสังห้อมแต่เพียงนี้ สำบายดีคู่สุทาน อายุ วรรณะ สุขะพละ ขอจงมีแก่ท่าน ไพต้องให้ห่างหายนันเทอญ เอวังก็มีด้วยประการฉะนี้ มง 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 ลำดับต่อไปเป็นการเชิญจิตวิญญาณ ขอเรียนเชิญเจริญพรท่านเจ้าภาพ ยับเข้ามานั่งอ้อมพระเวร เขียนพระเข้า จุดธูปจุดเทียน กราบอาราธนานิมนต์ ท่านอาจารย์พระครูสังฆรักษ์ มงคลชัย มังคลชโย ได้บอกเล่าเป่าเตือนจิตวิญญาณ ตามสมควรแก่กาลเวลา กราบอาราธนานิมนต์มาด้วยความเคารพครับผม บัดนี้นา มื้อนี้ต้องของคอย ได้มาร่วมในงาน แม่บวงไข่พร้อมลูกหลาน ได้ทำทานไปงาน ย่านเต็งกำพ้นตายแล้ว ก่อนสิไกลกันหนี กำบ่มีหยังแล้ว สิแถมพรสอน ทรงอานิสงส์ในมื้อนี้ จงนำสิแม่นส่องทางนา ให้แก่ดวงวิญญาณ คุณพ้องคุยในคำสอน เอกพันธ์นี้เราไปจาง ยังขึ้นเบิ่งถึงสามวัน เอาไปฟันนรกให้หมุน เพียงทลายมางมาเอาบุญไปจาง โยมพิบาลท่านผู้ใหญ่ จ้างให้เพิ่นพาไปเมืองสวรรค์ ผ่านฟาร์มไปคอยท่า เบิ่งหน่วยดาวเดิมพอเดิมนา พูนพ้องคุยในคำสอน เอกพันธ์เจ้านั้นตายไปแล้ว เถือกไฟเผาล้างจวดเยี่ยม บัดนี้นั้นเหลือแต่ฝนอาทิตย์ เหลือแต่ฮูปภาพเจ้าพ่อยมวล ลูกของเจ้าหลานของเจ้าว่า อยู่ทางบ้านเอาไว้ทารามแยงนา บาดบ้านเพิ่นไปให้กะยังฮู้กับเต้ามา บาดบ้านเพิ่นนำไปนางกะยังมีเต้าข่วง บาดว่าดวงวิญญาณเจ้าจักสิไปดงดาว ทางใดมีสิ้นเลี้ยง ค่อยมื้อนั้นมื้อนี้แม่นค่อยแล้วกามเป่าได้เด่นนบนา เอิ้นหาดวงวิญญาณ คุณพ้องคุยในคำสอน เอกพันธ์นา ว่ามา ว่าบาดเดิมพ้องคุยในคำสอนนา มากินข้าวในพาเวน ลูกหลานญาติพี่น้องตกแต่ง มีทั้งแกงอ่อม ต้มของหวานสมควรสุแนว มีทั้งปลาป่นปิ้ง ผักส้มจ้ำแจ่วบอง มื้อนี้ญาติพี่น้องได้ตกแต่งกองผลา ส่งไปหาดวงวิญญาณ ให้อยู่สุขสำบายบ้าง ว่ามาเด้อ พ่องคุยในคำสอนเอกพันธ์มาเอาบุญทอน มีทั้งหมอนพร้อมสาดเสื่อ ลูกหลานตกแต่งไว้ มีผ้ามีไหม ลูกหลานตกขันแต่งไว้ ทุกสิ่งอย่างนั้นมีหมด พี่น้องใจรันทดได้นั่งรอคอยเจ้า ถ้าได้ยินเสียงเอิ้น สิอยู่ไสกะตาม อย่าอยู่หน้าโลกฟางฟ้า วิญญาณเจ้าให้ด่วนมา นะ ในมื้อนี้ลูกหลานญาติพี่น้อง ได้ตกแต่งพาเวน เข็นพระสงฆ์ได้ทานหามอบบิณฑบาต เจ้าว่า มากินปลา มากินข้าว สังฆทานอีกมื้ออื่น กินข้าวแล้วกะอย่าลืม อย่าสะลืม คันดื่มน้ำ คันสาแล้วจั่งค่อยไป ว่าสาธุ สาธุ สาธุเด้อ ถ้าหากมีชาติหน้า อนาคตาชาติใหม่ให้ได้มาพบพ้อ ได้มาร่วมฮวมสกุล สำหรับชาตินี้นั้นเฮาได้ฮวมสกุลกก พญากำได้นำยุบจากไปไกลแล้ว สาธุเด้อ ขอให้มีญาณแก้ว มารับเอาว่าดวงวิญญาณ คุณพ่องคุยในคำสอน เอกพันธ์ให้นำส่วนให้นำส่ง ขึ้นสวรรค์ไปยงยง ยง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  สมประสงค์ญาติพี่น้อง ผลธรรมสร้าง แม่นนาทรงบุญสั้นดอกน้ำนาสาธุ สาธุ ให้ไปฮอดไปถึงดวงวิญญาณคุณพ่อคุยในคำสอนเอกพันธ์ ถ้าดวงวิญญาณบ่ทันพ้นจากทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีสุขอยู่แล้วก็ขอให้สุขยิ่งขึ้นไป สมเจตนาของลูกของหลานของพี่ของน้อง ได้ทำบุญหาได้แจกข้าวให้ในกาลวันนี้ด้วยเทอญ สาธุ